އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ ހަމަ ކޮންމެ ރެއަކުވެސް އެކި އެކި މައުޟޫޢުތަކަށް ބަލާލަމުންދާއިރުގަ އަޅުމެންގެ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް މި ހާއްސަކުރަނީ، އެލައިޑްގެ އިސްލާމިކް ވިންޑޯ އަޔާދީ ތަކަފުލްގެ ފަރާތުން ހަމަ ހިޔާ ފްލެޓް ލިބުނު ފަރާތްތަކަށް ހާއްސަކޮށްގެން، މި ކުރިއަށް ގެންދާ ނުވަތަ މި އިންޓްރޮޑިއުސް ކޮށްފަވާ އިންޝުއަރެންސް ޕޮލިސީއާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑާއެކީގަ ޕްރޮގްރާމްގަ މި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިރޭ މި ބައިވެރިވަޑައިގަންނަވަނީ އަޅުގަނޑާ އެންމެ ގާތުން އަޔާދީ ތަކަފުލްގެ އެސިސްޓެންޓް މެނޭޖަރ ފަރީދާ ސިއްތި އަދި ހަމަ، އެލައިޑް އިންޝުއަރެންސްގެ ފަރާތުން ޖެނެރަލް މެނޭޖަރ އިބްރާހިމް ފިރްޝާން. ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން ދަނީ ދެން ހަމަ މިދިޔަ ހަފްތާގެ ތެރޭގަ މި ތައާރަފް ކުރެވިގެން މިދިޔައީ، ހިޔާ ފްލެޓް ލިބުނު ފަރާތްތަކަށް ހާއްސަކޮށްގެން ހަމަ އިންޝުއަރެންސް ޕްލޭނެއް. ކޮބާތޯ ހިޔާ ފްލެޓަށް އަމާޒުކޮށްގެން މިފަދަ ޕްލޭނެއް އެކުލަވާލުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ؟ އާދެ، އަޅުމެން އަނެއް ހިޔާ ފްލެޓަށް ދެން ހަމަ އަނެއް ހުރިހާ ފަރާތްތަކުން ވެސް ވަރަށް ހާއްސަ އަނެއް ޕްރޮމޯޝަންތަކާ އަދި އަނެއް ޕްރޮޑަކްޓްތައް ތައްޔާރު ކުރާއިރު އަޅުމެން ވެސް އަނެއް ދެން ބެލީ އަނެއް އެބޭފުޅުން ވަރަށް ބޮޑު އިންވެސްޓްމަންޓެއް މި ކުރަނީ. އިނގޭތޯ؟ ދިރިއުޅުން ބަދަލު މި ކުރަނީ މިހާރު އެ ހުރި ހާލަތުން އަނެއް ރަނގަޅު ހާލަތަކަށް އިރާދަކުރެއްވިޔާ ނޫނިޔާ އަނެއް ހިޔާ ފްލެޓަށް ބައެއް ބޭފުޅުން އާ އެއްޗިހި މި ބައްލަވައިގަންނަނީ ވަރަށް ބޮޑު ހޭދައެއް ކޮށްގެން. ދެން އަމިއްލައަށް ރައްކާކުރެވިފަ ނެތް ފަރާތްތައް ދަރަންޏަށް ނަގައި ތަކެތި މި ހޯދަނީ. އިނގޭތޯ؟ ފަހުން ދައްކާ ދައްކާ ހަމަ ކުރާ ގޮތަށް. ދެން އެފަދަ ހާލަތެއްގެ އެންމެ ދެރަކަމަކަށް އަޅުމެންނަށް އަނެއް ދިމާވާނެ ކަމަކީ އެ ހޯދޭ ތަކެތި ކޮންމެ ސަބަބެއް ދިމާވެގެން އެތަކެއްޗެއް ގެއްލުމުން. އިނގޭތޯ؟ އެއީ އަޅުމެން މިދޭ ރައްކާތެރިކަމަކީ. އަޔާދީ ތަކަފުލުން މި ތައާރަފް ކުރި އަހަރެންގެ ހިޔާ އެއީ އަނެއް ހޯމް ކޮންޓެންޓް، އަނެއް ކަވަރެއް ނުވަތަ ހޯމް ކޮންޓެންޓް ގޭތެރޭ މި ހުންނަ ތަކެތި ރައްކާތެރި ކުރުމުގެ ގޮތުން ދެވޭ ކަވަރެއް. އެހެންވެ މި ކަވަރގަ މައިގަނޑު ގޮތެއްގަ މި ހަމަ ކަވަރ ކުރަނީ ގާތްގަނޑަކަށް ދެން ފްލެޓެއްގެ ތެރޭގަ ނޫނީ ގޭތެރޭގަ ހުންނާނެ ހުރިހާ އެއްޗެއް ގޮތަށް ހިމަނައިގެން އަޅުމެން މި އަނެއް ބައްޓަންކޮށްފަ މި އިންނަނީ މި ޕްރޮޑަކްޓް. އޭގެ ތެރޭގަ އެ ބެޑްރޫމް ސެޓު ކަމުގަ ވިޔަސް، ބަދިގެ ސެޓު ކަމުގަ ވިޔަސް، ނޫނިއްޔާމު ކާމޭޒު ވިޔަސް، ސޯފާ ސެޓު ވިޔަސް، ނޫނީ އަނެއް ފެން ފިލްޓަރ ވިޔަސް، ނޫނީ އަނެއް ހީޓަރ ކަމަށް ވިޔަސް، ވޯޓަރ ހީޓަރ ކަމަށް ވިޔަސް، އެއާ ކޮންޑިޝަނިން ކަމަށް ވިޔަސް، ހަރުކޮށްފަ ހުންނަ އެއާ ކޮންޑިޝަނިން އެގޮތަށް ހުންނަ ތަކެތި. އަދި ނުވިތާކަށް އަނެއް ބިންމަތީގަ މި ހުންނަ ފްލޯރިން، އެ ޕާކޭ ކަމަށް ވިޔަސް، ނޫނީ މުށި ޖަހާފަ ހުރި ކަމަށް ވިޔަސް، މި ކަނޑައެޅޭ ބައެއް ކަހަލަ ގެއްލުންތައް ދިމާވެއްޖެ ނަމަ، އެތަކެތިން އަޅުމެން މި ސަލާމަތް ކޮށްދިނުމަށްޓަކާ ހަދާފަ ހުރި އެއްޗެއް. އެހެން މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި ޕްރޮޑަކްޓުން، ވީހާސް ފަސޭހައިން، ވީހާސް ހެޔޮ އަގެއްގަ، އަނެއް ހުރިހާ ހިޔާ ލިބުނު ފަރާތްތަކަށް މި ބައްލަވާ ގަނެވޭނެ ގޮތަށް އަޅުމެން ބައްޓަން ކޮށްފަ މި، އަނެއް ޕްރޮޑަކްޓް މި ތައްޔާރު ކުރީ. އިނގޭތޯ؟ އެއީ ދެން އަޅުމެން ހަމަ ގަބޫލު ކުރާ ގޮތުގަ މީ ހަމަ، އަނެއް ހިޔާ ފްލެޓަށް ވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ، އަނެއް ކުރައްވަން، އަނެއް ވަރަށް މުހިއްމު އިންވެސްޓްމަންޓެއް ކަމަށް ނޫނީ، އަނެއް ނަންގަވަން ވަރަށް މުހިއްމު ކަވަރެއް ކަމަށް އަޅުމެން ގަބޫލު ކުރާތީ، އެ ރައްކާތެރިކަން އެބޭފުޅުންނަށް ފޯރުކޮށްދިނުމުގެ ގޮތުން އަޅުމެން މި ޕްރޮޑަކްޓް މި ތައާރަފް ކުރީ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ހިޔާ ފްލެޓަށް ހަމަ އަޅުމެން މި ތައާރަފް ކުރި އަހަރެންގެ ހިޔާ ޕެކޭޖް މީ ވަރަށް ފަސޭހަކަމާއެއްކޮށް ބައްލަވައިގަނެވޭނެ ގޮތަށް ރާވާލެވިފަ އިން ޕްލޭނެއް. ދެން އެގޮތުން މަތިން އަޅުމެން ބެލިން އަނެއް މިހާރު އަޅުމެންގެ މިހާރު ހުރި ޕްރޮޑަކްޓްސްތަކުގަ ހުރި، ކަސްޓަމަރސުންނަށް އުނދަގޫވާ ކަންތައްތަކަކީ ކޮބައިތޯ. އެގޮތުން މަތިން ބަލާފަ ހަމަ އެއަށް، މި އިތުރަށް ކަސްޓަމައިޒްކޮށް މި އިންނަނީ މި ޕްލޭން ރާވާލެވިފަ. އެގޮތުން މަތިން އަޅުމެން، މި އާންމުކޮށް ހޯމް ކޮންޓެންޓް އެއްޗެހި ނަންގަވާލާއިރު މި އިންނަނީ، ބޭނުންވާނެ ފޮޓޯ، އެ ހުންނަ އެއްޗެހީގެ ހުރިހާ ފޮޓޯތަކަކާ އެއްޗެހި ވެސް ހަމަ އޭގެ ތެރޭގަ ބޭނުންވާނެ ޑޮކިއުމެންޓްސްތައް. ދެން އަދި އޭގެ އިތުރަށް ހަމަ މިސާލަކަށް އެ ގޭގަ ހަރުކޮށްފަ އިންނަނީ ކޮން ކަހަލަ އޭސީއެއްތޯ، ދެން ޓީވީގެ ސައިޒާ ސްޕެސިފިކޭޝަންސްތައް ވަރަށް ބޮޑަށް އިންނާނެ އޭގަ. އަނެއް މި ތަކަފުލް ނަގާ އިރުގަ ބޭނުންވާނެ. އެކަމަކު އޭގެ ބަދަލުގަ އަޅުމެން މި އިންނަނީ މިފަހަރު ހިޔާޔަށް ހާއްސަ އެއްޗެއްގަ މި އިންނަނީ ޕެކޭޖެއް ހަދާލާފަ. އިނގޭތޯ؟ ކޮންމެ އެއްޗަކަށް ވެސް ވަކި ލިމިޓެއް، މިސާލަކަށް އޭސީއަށް މިހާވަރުގެ ލިމިޓެއް މި އިންނަނީ. އެހެންމަ އެ ކޮންމެ އެއްޗަކަށް ސަބް ލިމިޓެއް ލާފަ އެ ބޭފުޅަކު އޭރަށް އެ ހަމަ ވަރަށް އީޒިލީ އެއްވެސް އިތުރު ކަންތައްތަކެއް މާބޮޑު ހެސުލްއެއް ނެތި ނެގިގެން ދާ ކަހަލަ ގޮތަކަށް. ދެން އާންމުކޮށް އިންޝުއަރެންސެއް ބުނީމަ އަޅުމެން މި ހިތަށް އަރަނީ ވަރަށް އަގުބޮޑު މުދަލެއް މި އިންޝުއަރ ކުރެވެނީ. ކޮބާތޯ ހިޔާ ފްލެޓަށް ހާއްސަކޮށްގެން، މިގޮތަށް މި ގޭގަ ގެންގުޅޭ ހަމަ ވަރަށް އާންމުކޮށް ބޭނުންކުރާ ސާމާނު، އެންމެ އަގުބޮޑު ސާމާނު ނޫނަސް ހަމަ މީގެ ތެރޭގަ އެބަ ހިމެނޭ. އެހެން ކޮބާތޯ މިގޮތަށް ޕްލޭނެއް އެކުލަވާލުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ؟ އަޅުމެން އަސްލު މިގޮތަށް ޕްލޭނެއް އެކުލަވާލުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ މި ބުނެލިހެން ކަސްޓަމައިޒްޑްކޮށް، އެއްޗެއް މި އަނެއްހެން ބުނަންޏާމު، މި ކަސްޓަމަރސުންނަށް ތައާރަފް ކުރުމުގެ ގޮތުން. ދެން އެގޮތުން މަތިން އަޅުގަނޑުމެން ބަލާލިން އަނެއްހެން އާންމުކޮށް ފްލެޓެއްގަ ދިރިއުޅުއްވާ ފަރާތްތަކަށް، ބޭނުންވާނީ ކޮންކަހަލަ އަނެއް ބޮޑެތި އެއްޗިއްސަކީ ކޮބައިތޯ. އެގޮތުން މަތިން ފެން ހީޓަރ، ފިލްޓަރ، މި ކިޗަން ކެބިނެޓާ، މި ހުރިހާ ސާމާނެއް ހަމަ އަނެއްހެން ބުނަންޏާމު މީކީ 1000، 2000 ރުފިޔާގެ ސާމާނެއް ނޫން. ކޮންމެ އެއްޗެކޭ ހަމަ ފުދޭވަރަކަށް އަގު ބޮޑެތި އެމައުންޓްސްތަކުން ހަމަ މި ހުންނަނީ. ހަމަ ދެން އެހެންވީމަ ހަމަ އަޅުމެން ހަމަ އެކަމަށް ހަމަ ކަސްޓަމައިޒް ކޮށްފަ މި އިންނަނީ. މިސާލަކަށް ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ އެ ބޭފުޅަކަށް ހަމަ އެ ރައްކާތެރިކަން ލިބިގެން ދާނެ ކަހަލަ ގޮތަކަށް. ދެން މި ޕްލޭންގަ ހަމަ އެބަ ހިމެނޭ މި ތިން ޕެކޭޖެއް މި ހިމެނެނީ. ކޮބާތޯ މި ވަކިވަކި ޕެކޭޖްގެ މި ތަފާތުކަމަކީ؟ އާދެ، އަޅުމެން މި އަނެއް އަހަރެންގެ ހިޔާ މި އަނެއް ފާހަގަކޮށްލެވި ފަދައިން ތިން ބަޔަކަށް ނޫނީ ތިން އަނެއް ޕްރޮޑަކްޓެއް ތިން ލެވަލްއެއްގަ މި އިންނަނީ. އޭގެ އަސްލު ބޭނުމަކީ މިހާރު އެކި ބޭފުޅުން ގޭގަ ގެންގުޅުއްވާނެ އެކި އަނެއް އަގުގެ އެއްޗިހި ނުވަތަ އެކި، އެހެންވީމަ އެންމެ ކުޑަ ޕެކޭޖް ނަންގަވައިފި ކަމަށް ވެއްޖިޔާމު ގޭގެ ބޭފުޅުން ބޭނުންވާވަރަށް އެއްޗެހި ކަވަރޭޖް ނުލިބިދާނެ. އެހެންކަމުން އަޅުމެން މި ބައްޓަންކޮށްފަ މީނދީ 200 ރުފިޔާ އަޅުމެން ސްޓާޓް މި ކުރަނީ. 200 ރުފިޔާއިން އަޅުމެންނަށް މި ކަވަރ ކޮށްދެނީ 150,000 ރުފިޔާގެ އަނެއް މުދާ. އިނގޭތޯ؟ އެހެންވީމަ ކުރިން ފާހަގަކުރެއްވި ފަދައިން އަސްލު އަގު ވަރަށް ބޮޑު އެއްޗެއް. 150,000 ރުފިޔާއަކީ އާދައިގެ އެންމެ އާދައިގެ މީހަކަސް ނިސްބަތުން ބޮޑު އެއްޗެއް. އިނގޭތޯ؟ އެހެންވީމަ 150,000 ރުފިޔާ. އެހެން ނަމަވެސް ބައެއް ގޭގޭގެ 150,000 ރުފިޔާ އިތުރަށް އެއްޗިހި ހުރެދާނެ. އެހެން ވެއްޖެ އެބައިން އަދި ފުރުސަތު އަޅުމެންގެ އަނެއް ބޭސިކްގެ ބަދަލުގަ އެކްސެލް ނެންގެވުމުގެ. އެކްސެލްގެ އަގަކީ 300 ރުފިޔާ. 300 ރުފިޔާ މި ކަވަރ ކޮށްދެނީ 250,000 ރުފިޔާގެ ޖުމްލަ އަގު ހުރިހާ އެއްޗެއް. އިނގޭތޯ؟ އަދި އެވަރުން ވެސް ނުވާ ކަމަށް ވެއްޖެ އެއްވުރެސް ބޮޑަށް މިދެން ވަރަށް ދުވަސްކޮށްފަ އަނެއް އަޅުމެން ތެރެއިން ވަރަށް ގިނަ ބަޔަކަށް ވަރަށް ދުވަސްކޮށްފަ އަމިއްލަ ބިމެއް ގޮތަށް ނޫނީ އަމިއްލަ ތަނެއް ގޮތަށް ލިބުން ތަންވީމަ، ކޮންމެ ބޭފުޅަކަސް އެ ބޭފުޅަކަށް ކުރެވުނު އެންމެ ފުރިހަމަކޮށް އެކަން ކުރުމުގެ ގޮތުން އެއްވުރެސް އިތުރަށް ހަރަދު ކުރައްވަފާނެ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިޔާމުން އަޅުމެންގެ 400 ރުފިޔާގެ ޕެކޭޖަށް 350,000 ރުފިޔާގެ މުދާ އެބަ ރައްކާތެރި ކުރޭ. މި އަނެއް އެއްމަސް ދުވަހަކަށް ނޫން އިނގޭތޯ. މި އެއް އަހަރު ދުވަހުގެ ކަވަރެއް މި ލިބެނީ. އެހެންވެ އެއް އަހަރު ދުވަހު ތެރޭގަ އޭގެން ކޮންމެ އެއްޗަކަށް އަޅުމެން މި ފާހަގަކުރެއްވި އަނެއް ވަކި ކަންތަކެއް އަޅުމެން މި ބުނަނީ އަލިފާނުގެ ސަބަބުން. އެއީ އެއްކަންތައް. އަލިފާން ހަމަ ރޯވެދާނެ ކޮންމެ ގޭގަ. އަޅުމެން ނުވާނެ އަނެއް ވިސްނާގެން އަޅުމެން ގޭ ވީމަކާ ރޯލެއް ނުވާނެ. އަދި އަޅުމެން ގޭގަ ރޯނުވެ ޖެހިގެން ހުރި ގޭގަ ރޯވެގެން ދުމުގެ ސަބަބުން ވެސް އަޅުމެންގެ އެއްޗިއްސަށް ގެއްލުން ވެދާނެ. އެހެން ވެއްޖާ ދުން ވެސް، ދުމުންވާ ގެއްލުން ވެސް މި ޕެކޭޖް ތެރޭ ކަވަރ ކުރައްވާނެ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރުން ނެޗުރަލް ޕެރިލްސް ތެރޭގަ މިސާލަކަށް ހޮނު އެޅުން، ވިއްސާރަ އަނެއް ވެގެން ނޫނިޔާމު ފްލަޑް ވެގެން އަނެއް ތަކެއްޗަށްވާ ގެއްލުން އެވެސް އަނެއް މި ޕެކޭޖް ތެރޭ ހަމަ ކަވަރ ކުރާނެ. ދެން އޭގެ އިތުރުން އަނެއް އެއްޗެއް ގޮވައިގެން ހަމަ މަތީ އެޕާޓްމަންޓުގެ ފެންހޮޅި ވެސް ފަޅައިގެން ހިނގައިދާނެ. ގޭގެ އަނެއް ސިލިންޑަރު ވެސް ގޮވާފާނެ. އެހެން އެއްޗެއް ވެސް ގޮވައިގެން އެ ތަކެއްޗަށް ލިބޭ ގެއްލުން އެވެސް މީގެ ތެރޭ ކަވަރ ކުރާ. ދެން އަދި އެންމެ މުހިންމު ކަމެއް އޮންނަނީ ވައްކަން ކޮށްގެން. އިނގޭތޯ؟ މިހާރު ދެން އަޅުމެންގެ ރައްކާތެރިކަން ކިތަންމެ ފުރިހަމަ ކަމުގަ ވިޔަސް ވައްކަމަކީ ވެސް ކުރާ އެއްޗެއް. އެހެންވީމަ ވައްކަން ކޮށްގެން، އެކަމް ވައްކަން ކުރުމަކަށް އަޅުމެން ހާއްސަކޮށް މި އިންނަނީ އަނެއް ދޮރު ހުޅުވާ ފުއްޓަ ވައްކަން ކުރުމެއް. އިނގޭތޯ؟ ރައްކާތެރިކަމާއެކު ތަން ބަންދުކޮށްފަ ހުއްޓަ އެ ތަން ފަޅާލައިގެން ނުވަތަ ތަނަށް ވަދެ އަނެއް ކުރާ ވައްކަމަށް މި އަނެއް އަމާޒުކޮށްފަ މި އިންނަނީ. އެހެންކަމުން މި ހުރިހާ ކަމަކުން މި ރައްކާތެރިކަން މި ލިބެނީ 200 ރުފިޔާ ފައްޓައިން، 200 ރުފިޔާ، 300 ރުފިޔާ ނޫނީ 400 ރުފިޔާ އަހަރަކު ހަރަދު ކުރެއްވުމުން ގޭގަ އަޅުމެން މި ގެންގުޅޭ އަގުބޮޑެތި ހުރިހާ އެއްޗެއް ރައްކާތެރިކުރުމުގެ ފުރުސަތު ލިބިގެން މިދަނީ. އެހެންވީމަ މީ ހަމަ ގެއްލުވާލާ ފަދަ ފުރުސަތެއް ނޫނޭ އަޅުމެން ދަންނަވާނީ. ދެން އަދި ހަމަ ފިރުޝާން ފާހަގަކޮށްލިހެން ވައްކަން ކުރުމުގެ ތެރޭގަ ހަމައެކަނި ވަގަށް ނަގާ ތަކެއްޗަށް އެކަންޏެއް ނޫން މީގެ ތެރެއިން މި ބަދަލު ލިބިގެން ދަނީކީއެއް. އޭގެ އިތުރަށް ހަމަ އެ ތަނަށް ލިބޭ ގެއްލުން، އަނެއްހެން ބުނަންޏާ ވައްކަން ކޮށްގެން ގެންދިޔަ ތަކެތި ނޫން، އެހެން އެއްޗިއްސަށް ވެސް ހަމަ ގެއްލުން ވެފަ ހުރެދާނެ. އެހެން ވެއްޖެ ހާލަތެއްގަ އެ ތަކެއްޗަށް ވެސް ލިބޭ ގެއްލުން ވެސް ބަދަލުގެ ތެރޭގަ ހަމަ އަޅުމެން ހިމެނިގެންދާނެ. ދެން މިހާރު ކިހާ މުއްދަތަކަށްތޯ މި ޕްލޭން ނެގެނީ؟ ދެން އިތުރު ކުރަން ބޭނުން ވާނަމަ އެ ފުރުސަތު އޮންނާނީ ކިހިނެއްތޯ؟ އަޅުމެން މި ޕްލޭން މި އިންނަނީ ހަމަ ނޯމަލް ހުރިހާ އިންޝުރެންސް ތަކަފުލް ޕްލޭނެއްގެ އިންނާނީ ޖެނެރަލް ސައިޑްގަ ހަމަ އެއް އަހަރު ދުވަހުގެ މުއްދަތަކަށް. ދެން އެހެން ހަމަ އެއް އަހަރު ދުވަހަށް މި ޕްލޭން މި އިންނަނީ ކަވަރޭޖް ރަން މި ވަނީ. ދެން ހަމަ ދެން ހަމަ ބޭނުންވެއްޖެ ހާލަތެއްގަ ހަމަ މިއަންނަ އަހަރު ވެސް ހަމަ ރިނިއު ކުރެވޭ ކަހަލަ ގޮތަކަށް މި އިންނަނީ. އެ ބޭފުޅަކަށް އެ ހިތްހަމަޖެހުން އިނދެއްޖެ ހާލަތެއްގަ ހަމަ ރިނިއު ކުރައްވަމުން ގެންދަންވީ. ދެން މިސާލަކަށް ފުރަތަމަ އަހަރު ކަމެއް ދިމާ ނުވެދާނެ އިނގޭތޯ؟ އެ ހަމަ އަޅުމެން ޝުކުރު ކުރަން ޖެހޭ ވަރުގެ ކަމެއް. ދެން ދެވަނަ އަހަރު ވެސް ހަމަ ކަމެއް ދިމާ ނުވެދާނެ. އެކަމް ތިންވަނަ އަހަރު މިސާލަކަށް ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ ހަމަ އެ ފަރާތަށް ބަދަލުގެ ގޮތުގަ އެ ލިބެނީ މިސާލަކަށް އެންމެ ބޭސިކް ޕެކޭޖް ނަގާފަ އިން ބޭފުޅެއް ވެއްޖާ 200 ރުފިޔާ 3 އަހަރަށް ދެއްކިފަ މި އިންނަނީ އެ 600 ރުފިޔާ. އެކަމަކު މިސާލަކަށް ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގެ 600 ރުފިޔާއަށްވުރެ އެބަ ބޮޑު ބަދަލެއް އެބަ ލިބިގެންދޭ. އެހެން އަސްލު ވިސްނާލަން ޖެހޭނީ އެއީ ތިމާޔަށް ވެސް އަނެއް އާއިލާޔަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ރައްކާތެރިކަމެއް މި ޕްލޭންތައް ނަގާފަ އިން ކަމުގަ ވަނީ ނަމަ. ދެން މުޅި ތިން ޕެކޭޖަށް ބަލާލާއިރުވެސް ހަމަ އަގުތައް މިއުޅެނީ ވަރަށް ހެޔޮކޮށްކަން ހަމަ ފާހަގަކޮށްލެވޭ. ކީއްވެގެންތޯ މިގޮތަށް އަގު ކަނޑައެޅުމުގަ ކިހިނެއް ބަލާފަތޯ މިހިރީ އަގުތައް ހަމަޖައްސާފަ؟ އާދެ، އަނެއް ފަރީދާ ފާހަގަކުރެއްވި ފަދައިން އަޅުމެންނަށް ދެން ހަމަ އަނެއް ކީއްވެގެންތޯ ތަކާފުލް ނުނަގަނީ؟ ބުނެ ހަމަ ދެން ކުރިން ވެސް އަނެއް ފާހަގަކުރެއްވި ފަދައިން އަގުބޮޑު އެއްޗެއް ގޮތަށް މީހުންނަށް ހީވެފަ އޮންނަ. ހަގީގަތުގަ އެހާ އަގުބޮޑު އެއްޗެއް ނޫން. އަސްލު ވާގޮތަކީ މީގެން ލިބޭ ބަދަލު ބޮޑުވާ މިންވަރަކަށް އެއްޗެއްގެ އަގު ބޮޑުވާނެ. އިނގޭތޯ؟ މިސާލަކަށް 10 މިލިއަން ބަދަލެއް ލިބޭ އެއްޗަކަށް 200 ރުފިޔާ ނުވެދާނެ. އެހެންނޫންތޯ ވާނެ؟ އެހެންވީމަ 200 ރުފިޔާ ބޮޑުވާނެ 10 މިލިއަން ބަދަލު ލިބޭ ކަމަށް ވެއްޖެ. އެހެންވީމަ، އަނެއް، އޭގަ އަޅުމެން އަގު ވީހާސް، އަނެއް، ހެޔޮކޮށްލީ ވީހާސް ގިނަ ބަޔަކު އަޅުމެން ބޭނުން މީގަ ބައިވެރިވާން. އިނގޭތޯ؟ އެހެންވީ ވީހާސް ގިނަ ބަޔަކަށް ހަމަ، އަނެއް، ފުރުސަތު ދިނުމުގެ ގޮތުން، އަނެއް، އަޅުމެން ހުޅުވާލީ މި. ދެން އަނެއްކާ މީގަ ރަނގަޅީ ވެސް ހަމަ ވީހާސް ގިނަ ބަޔަކު ބައިވެރިވެ ހަމަ ތަކާފުލް މުޅި، އަނެއް، އޮޕަރޭޓު މި ކުރާ ގޮތަކީ ގިނަ ބަޔަކު ވެގެން މި ލަނީ ޕޮޓަކަށް ލާރި. އެހެންނޫންތޯ؟ ދެން އޭގެ ތެރެއިން ގެއްލުންވާ ފަރާތަކަށް އެ ޕޮޓުން ނަގާ މި، އަނެއް ބަދަލު މި ލިބެނީ. އިނގޭތޯ؟ އެއީ މުޅި ހަމަ ތަކާފުލް ކޮންސެޕްޓް އޮޕަރޭޓު ކުރާ ގޮތަކީ އެ ބައިވަރު ބައެއްގެ ބައިވެރިވުމާ އެއްކޮށް ހިނގާ އަނެއް ނިޒާމެއް މި ނިޒާމަކީ މި. އިނގޭތޯ؟ އެހެންވީމަ ވީހާސް ގިނަ ބަޔަކު އަނެއް ބައިވެރިވާ ވަރަކަށް އޭގެ އަނެއް މަންފާ އިތުރުވެގެން ދާނެ. އަދި އަނެއްކާ ކުރިއަށް އޮތްތާ އަޅުމެންނަށް އިތުރަށް އަގުހެޔޮ ކުރުމުގެ ފުރުސަތު ވެސް ލިބިގެން ދާނެ. އަދި ދެން މި އަޅުމެން ފާހަގަކުރެވޭ ހަމަ ޕްލޭންގެ ގިނައިން މި ހިމެނެނީ ހަމަ އިލެކްޓްރޯނިކް ސާމާނާ އަދި ހަމަ މީގެ އިތުރަށް މި ގެދޮރު އިމާރާތް ކުރުމާ ގުޅޭ ކަންތައްތައް އެބަ ހިމެނޭ. މި ޕްލޭންގެ ތެރެއިން ނުހިމެނޭ ބާވަތްތަކެއް ހުންނާނެތޯ؟ އާދެ، މި ޕްލޭންގެ ތެރޭގަ ނުހިމެނޭ އެއްޗިއްސާ އާއްމުކޮށް ހުންނާނެ ކުދި ކުދި ސާމާނު. މިސާލަކަށް ބުނަންޏާ ގޭގަ ގެންގުޅޭ ތަށި އެފަދަ އެއްޗިއްސެއް ނުހިމެނޭނެ. އެއީ އާއްމުކޮށް އެހެންނޫނިއްޔާމު ޓޯސްޓަރު. އެއީ ގާތްގަނޑަކަށް ބުނަންޏާމު 500 ރުފިޔާއަށް ލިބޭނެ. ދެން އެކަމަކު އަޅުމެން މީގަ ބޮޑަށް ބަލާފަ މި އިންނަނީ، އަނެއްހެން ބުނަންޏާމު ބޮޑެތި ތަކެއްޗަށް ބަލާފަ. އިނގޭތޯ؟ އެއީ އެ އަދަދުގެ ގޮތުން ވެސް އަނެއްހެން ބުނަންޏާމު މިސާލަކަށް ގެއްލުމެއް ވެއްޖެ ހާލަތެއްގަ ހަމަ އެންމެ ބޮޑު އަނެއް މި ޑިފިކަލްޓީއެއް އަންނާނީ، މިސާލަކަށް ބުނަންޏާމު، ގޭގަ ގެންގުޅޭ މިބުނާހެން ފަރުނީޗަރު، ބޮޑެތި ފަރުނީޗަރ، އެހެންނޫނިއްޔާމު މި ފްރިޖް، އެކަހަލަ އެއްޗިއްސަށް މިސާލު ގެއްލުމެއް ވެއްޖެ ހާލަތެއްގަ އޭތި ރިޕްލޭސް ކުރަން ވަރަށް އުނދަގޫވާނެ. ދެން އާއްމުކޮށް ގިނަ ބޭފުޅުން މި ހުންނަނީ ކޮންމެސް ފައިނޭންޝަލް ސްކީމެއްގެ ތެރެއިން ނަގާލާފަ. އެހެން މިސާލަކަށް މިހާރު ހިޔާ ފްލެޓަށް ދުރުވާ ބޭފުޅަކު މި ނެގީ ފައިނޭންޝަލް ސްކީމެއްގެ ދަށުން. ނަގާފަ ދެތިން އަހަރު ފަހުން އެ ބޭފުޅަކަށް ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ އޭރުން އެ ބޭފުޅާ ހަމަ ގަވާއިދުން ފައިނޭންޝަލް ސްކީމަށް އެބަ ފައިސާ ދައްކަމުން ދަނިކޮށް، އަނެއްކާ މިކަހަލަ ހާދިސާ ދިމާވެއްޖެ ހާލަތެއްގަ މި އިންނަނީ އަނެއްކާސް އިތުރަށް އެ ބޭފުޅާގެ ދަރަނި މި އިތުރުވަމުން މިދަނީ. ކޮންމެ ގޮތެއް ވިޔަސް އެސެންޝަލް އައިޓަމްސް މި ކިޔަނީ މިސާލަކަށް ބުނަންޏާމުން ގޭގަ ގެންގުޅޭ މިސާލަކަށް ފްރިޖާ އެއްޗިއްސަކީ ހަމަ އަނެއްހެން ބުނަންޏާމު ކޮންމެ ގޭގަ ވެސް ހަމަ މަޖުބޫރު އެއްޗެހި ބަހައްޓަން. އެހެން ވެއްޖެ ހާލަތެއްގަ އެބަ މަޖުބޫރުވޭ އޭނަޔަށް ވެސް ހަމަ އެބަ އެ ނަގަން. ދެއްތަ؟ އެހެން އެއްކަ ދަރަންޏަށް ނަގާފަ އަދި އެ ދަރަނި އަދާކުރުމުގެ ކުރިން އަނެއްކާވެސް އެބަ އިތުރަށް އޭނަގެ އެބަ ފައިނޭންޝަލް ކެޕޭސިޓީ އެބަ ލޯވެގެންދޭ. އެހެންވީމަ އަސްލު މި ކަހަލަ އަސްލު ކަވަރޭޖަށް ނަގާފަ އިން ކަމުގަ ވަނީ ނަމަ، އަޅުމެން މިދެނީ އޭގެ ރިޕްލޭސްމަންޓް ކޮސްޓް. އެއީ މިސާލަކަށް ފްރިޖް ވެއްޖެޔާމު، ފްރިޖްގެ ރިޕްލޭސް ކުރާނެ އަޅުމެން ދީފަ އިންނަ ލިމިޓްގެ ތެރެއިން މެކްސިމަމް ކެޕްއާ އެކީގަ އިންނަ އެމައުންޓް. އެހެން އެ ވަރަށް ބޮޑު ލުޔެއް ލިބިގެންދާނެ އެ ފަރާތަކަށް. ދެން މި ފާހަގަކުރައްވާފަ ހަމަ އަލިފާނުގެ ހާދިސާ ފަދަ ހާދިސާތަކުގަ ލިބޭ ގެއްލުން ވެސް މި ޕްލޭންގެ ތެރެއިން ކަވަރ ކުރާ ކަމަށް. މީގެ ތެރޭގަ ވެސް ހިމެނޭތޯ އިމާރާތަށް މި ލިބޭ ގެއްލުންތައް؟ އާދެ، އެއީ ދެން އަޅުމެންނަށް މިހާރު އެ ކޮންމެސް ވަރަކަށް މިސްކޮންސެޕްޝަން ވެސް އުޅޭ ކަމެއް ކަންނޭނގެ އެއްކަލަ، އަނެއް ހިޔާ ފްލެޓުގެ އަހުލުވެރިން އެބަ ދަންނަވާ އަޅުމެން މިހާރު ވެސް އަނެއް މެއިންޓެނަންސް އާ އިންޝުއަރެންސަށް 1000 ރުފިޔާއެއްގެ ފައިސާ ދައްކަވާ ކަމަށް. އިނގޭތޯ؟ އެއީ ހަގީގަތުގަ އިމާރާތަށް ލިބިދާނެ ގެއްލުމަކަށް. އިނގޭތޯ؟ އަޅުމެން މި އަނެއް އަހަރެންގެ ހިޔާ އަނެއް ޕްރޮޑަކްޓަކީ މި އިމާރާތް ތެރޭގެ އެމީހަކު ގެންގުޅޭ ތަކެއްޗަށް ލިބިދާނެ ގެއްލުމަކަށް ރައްކާތެރިކަން ހޯދުން. އެހެންނަމަވެސް، އަނެއް މުޅި އިމާރާތަށް ނަގާ ފަޔަރ އިންޝުއަރެންސެއް ނުވަތަ އަނެއް ފަޔަރ ތަކަފުލްއެއްގެން ކަވަރ ކުރާނެ އެ އިމާރާތް މިސާލަކަށް ބިންހެލުމެއް އާސްގެން ނޫނިއްޔާމު އަނެއް ފެން ބޮޑުވެގެން، ރާޅު ބޮޑުވެގެން ވާ ގެއްލުންތައް ނޫނިއްޔާމު ހަމަ އަނެއް ހޮނުއަޅާ ކަމެއް ވެގެން، އެކަހަލަ ކަމެއް ވެގެން އަންނަ ނެޗުރަލް ޕެރިލްސްގެ ތެރެއިން ވާ ގެއްލުންތައް، އިމާރާތަށް ވާ ގެއްލުން، އިމާރާތުގެ ފާރެއް ވެއްޓުނީ، ފުރާޅު އެއްލާލީ، އެކަހަލަ ކަމެއް ވެއްޖިޔާމު އެ ދެންނެވި މެއިންޓެނަންސްގެ ތެރެއިން ކަވަރ ވެގެން ދާނެ. އެއީ މުޅި ސްޓްރަކްޗަރ އަނެއް ރައްކާތެރި ކުރުމަށްޓަކާ ނެގޭ އަނެއް ތަކަފުލެއް، އަނެއް ކަވަރޭޖެއް ނުވަތަ އަނެއް އިންޝުއަރެންސެއް. އަޅުމެން މި ދަންނަވަނީ މިހާރު އެ ކަވަރޭޖުގެ ތެރެއަކުން ގޭ ތެރޭ އެމީހަކު ގެންގުޅޭ ސާމާނެއް ރައްކާތެރިއެއް ނުވާނެ. އިނގޭތޯ؟ އޭގެން ހަމައެކަނި ކަވަރ ވާނީ އެމީހާގެ އިމާރާތް ގެއްލިއްޖިޔާ ނޫނިއްޔާމު އެ އަނެއްގޮތަށް ސްޓްރަކްޗަރ ލިބޭ ގެއްލުމަކުން އެ ރައްކާތެރިވުމުގެ ގޮތުން. އެހެންނަމަވެސް އަމިއްލައަށް ގެންގުޅޭ ތަކެތި ރައްކާތެރި ކުރުމުގެ ގޮތުން ފުރުސަތު އަޅުމެން މި ހުޅުވާލަނީ އަހަރެންގެ ހިޔާ މި ޕްރޮޑަކްޓް މެދުވެރިކޮށް. އޭރުން އެމީހަކު އެ ގެންގުޅޭ ތަކެއްޗަށް ހަމަ ފަރީދާ ފާހަގަކުރެއްވި ފަދައިން ހަމަ އާދައިގެ މީހަކަށް ހަމަ ބެޑްރޫމް ސެޓެއް ބަދަލުކޮށްލަން ޖެހުނަސް، މިސާލަކަށް މަތީ އެޕާޓްމަންޓުން ހަމަ ފެން ލީކުވެގެން ބެޑްރޫމް ސެޓު އެއްކޮށް އަނެއް ފޯވި، ގޮދަޑި ފޯވި. އިނގޭތޯ؟ ނޫނީ ހަމަ ދުމުގެ އަސަރު ކޮށްގެން ވެސް ގޮދަޑިއަކަށް ކޮށްފިޔާ ދެން އެ ބޭނުމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ ހަމަ ގޮދަޑި ބަދަލު ކުރަން ޖެހޭނެ. ވަސް ހުންނަ ގޮތުން ހަމަ އެ ނިދާ ކަންތަކެއް ނުކުރެވޭނެ. އެހެން ބަދަލު ކުރަން ޖެހޭނެ. އެކަހަލަ ކަމެއް ދިމާވެއްޖިޔާމު އެ ބަދަލުކޮށްލުމުގެ ފުރުސަތު މި ލިބެނީ. އިނގޭތޯ؟ އަދި އެއަށްވުރެ އިތުރަށް އަޅުންގެ ހިތްހަމަޖެހުން މިކަހަލަ ކަމެއް ދިމާވެދާނެ ކަމަށް އަޅުން މިހިރީ ތައްޔާރުވެގެން. އެހެން ދަވާނެ. އެހެންވީމަ އެ 200 ރުފިޔާ ނޫނީ 300 ރުފިޔާ ނުވަތަ 400 ރުފިޔާއަކީ ނިސްބަތުން އެ ހަމައެކަނި އެ ޕީސް އޮފް މައިންޑް ނޫނީ އެ ހިތްހަމަޖެހުމަށް ވެސް ވަރަށް ބޮޑު އަނެއް އެހީތެރިކަމެއް ވެދޭ އެއްޗެއް. އޭރުން އިނގޭނެ މިކަހަލަ ކަމެއް މިހާރު ދިމާ ނުވާނެ ކަމަށް ބަލާކަށް ނުވާނެ. އިނގޭތޯ؟ ދިމާ ވެދާނެ ކަމަށް ބަލަން ވާނެ، ދިމާ ވެއްޖިޔާމުން އަހަރެން ކިހާ ތައްޔާރެއްތޯ ވެފަ މިހިރީ. އެއީ ކަންނޭނގެ ވިސްނުން ގެންގުޅެން ޖެހޭ ގޮތަކީ. މިހާރު އަޅުމެން އަނެއް މުޅި ކޮމިއުނިޓީ އެއްކޮށް ނުވަތަ އަނެއް ގައުމެއް ގޮތުގަ ތަރައްގީވަމުން އަންނައިރު އަޅުމެން އެބަ ޖެހޭ އަމިއްލަ ފުއްދުންތެރިކަން، އަމިއްލަ ފައިނޭންޝަލް ސްޓެބިލިޓީއާ މެދު ވިސްނަން. އިނގޭތޯ؟ ހަމަ ކަމެއް ދިމާވާއިރަށް އަނެއް ރައްޓެހިން ކާރިން، ތިމާގެ މީހުން ކާރިން ނޫނީ ސަރުކާރަށް އެދޭ އެދުން. މިހާރު މި ސަގާފަތް އެބަ ބަދަލުވާން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ކަންތައްތަކަށް ޒިންމާ ނަގާނެ އަޅުގަނޑުމެން. އެހެން ނޫންތޯ؟ އެކަހަލަ ދުވަހަކަށް ތައްޔާރުވާނެ އަޅުގަނޑުމެން. އެގޮތުން ބަލާއިރު ވެސް ވަރަށް މުހިއްމު ކަމެއް. އަދި ހަމައެކަނި ހޯމް ކޮންޓެންޓް ނޫނަސް އެހެން އަނެއް ވަރަށް ބައިވަރު އަނެއް އިންޝުއަރެންސް ތަކަފުލް ޕްރޮޑަކްޓްސްތައް އެބަހުރި ލިބޭ. އެގޮތުން އެމީހަކަށް ވެވުނު މިންވަރަކުން ތައްޔާރު. މިސާލަކަށް ދަންނަވާ ކަމަށް އެއްކޮށް އަދި އަނެއް ނުވިކަމުގަ ވެސް ކޮންމެސް ވަރަކަށް ކަވަރ ކުރެވޭނެ. އެހެން އެވަރު އެ ވިސްނުމުގަ އަމިއްލަ ފުއްދުންތެރިކަމަށް، އަމިއްލަ މާލީ ފުއްދުންތެރިކަމަށް ހަމަ ވަރަށް މުހިއްމު ފިޔަވަޅެއް މި އަނެއް އިންޝުއަރެންސް ނުވަތަ ތަކަފުލްގެ ރައްކާތެރިކަން ހޯއްދެވުން. ދެން ތި ފާހަގަކުރެއްވި ހަމަ މި ޕްލޭންގެ ތެރެއިން މި ކަވަރ ކުރަނީ ގޭ ތެރޭގަ މި ހިފާ ގެންގުޅޭ ބައެއް ހަމަ ސާމާނުތައް. މީގެ އިތުރަށް މިސާލަކަށް އިމާރާތް އެމީހަކުގެ މި ޔުނިޓްގެ ރައްކާތެރިކަމަށްޓަކާ އިންޝުއަރެންސް ކުރަން ބޭނުންވާނަމަ ކޮންކޮން ކަންތައްތަކެއް އެއްވެސް ވަރަކަށް ހުންނާނެތޯ ޕްލޭނެއް ހަމަޖެހިފަ މިހާތަނަށް އައިރު؟ އާދެ، އެއީ ހަމަ މި ދެންނެވިހެން އެ ވަރަށް ބޮޑެތި ޕްލޭންތައް އިނގޭތޯ. އެއީ އަނެއް ޔުނިޓު ނުވަތަ މި މުޅި އިމާރާތް އެއްކޮށް ކުރާ އެއްޗެއްސަކީ އެ ހަމަ މުޅި އިމާރާތުގެ އަގު ގާތްގަނޑަކަށް އިންޝުއަރ ކުރައްވާނެ. އެހެންވެގެން އެ ވަކިވަކި ފަރުދުންނަށް އެ ނުވާނެތީ އެންމެންގެ ކިބައިން އޭގެ މިންވަރެއް ނަގައިގެން އަޅުގަނޑަށް ހީވަނީ އަނެއް އެޗްޑީސީ ނުވަތަ އަނެއް އެ އިމާރާތެއްގެ އޮންނަ އަނެއް ރެސިޑެންސީ ޔޫނިއަން ނޫނީ ރެސިޑެންސީ އެސޯސިއޭޝަނުން، އަސްލު އާންމުގޮތެއްގަ ދުނިޔޭގެ އެހެން ގައުމުތަކުން ކުރައްވަނީ އެހެން. އެހެން އެކަމުގެ ވާހަކަޔަކީ އެ ބެލުން މެއިންޓެނަންސް ހަވާލުވެވަޑައި ފަރާތަކުން އެ ކަވަރޭޖް ނަންގަވާނެ. އެކަމު ހުރިހާ ފަރާތަކުން ވެސް ކޮންޓްރިބިއުޓް، އެ ހަލާކުވެއްޖެ އެ ކޮންމެ މީހެއްގެ ހަމަ ގެޔަށް ދިމާވެދާނެ. މިއަދު އެ އެޕާޓްމަންޓް ވެއްޖެ މާދަމާ އަނެއް އެޕާޓްމަންޓަށް ވެދާނެ. އެހެންވީމަ ހުރިހާ އެންމެން އެ ބައިވެރިވެގެން މުޅި އިމާރާތަށް އެއްކޮށް އޭގެ އަގު ހޯދުން. އެ އެންމެންގެ ވެސް ގެ މީ. އެހެންވެ އެ ގެ ނޫޅެވޭވަރު ވެއްޖެ އަލުން ތަޅާލާފަ ހެދޭވަރަށް ވެސް އަޅުމެންނަށް ކަވަރޭޖް އެބަ ދެވޭ. އެހެންވީމަ އެއީ އެ ނަންގަވަން އެ ޖުމްލަ ގޮތެއްގަ އެއީ ދެން ވަރަށް ބޮޑެތި ކަވަރތައް. އެހެންވެ އެކަނި އަނެއް ރެސިޑެންޓުން ނެންގެވުމުގެ ބަދަލުގަ ޖުމްލަ ގޮތެއްގަ ކޮމިއުނިޓީ ގޮތަށް ނަންގަވާ ކަވަރތައް އެއީ މިކަހަލަ ރެސިޑެންޝަލް އިމާރާތްތަކުގަ. ދެން އެހެން ބިޒްނަސް ބިލްޑިންގްތަކު ވެއްޖެ ހަމަ ވިޔަފާރިއަކުން ނަންގަވާނެ. ދެން މި ހަމަ މި މަހުގެ 22 ވަނަ ދުވަހު މި ހަމަ މި އިންޝުއަރެންސް ޕޮލިސީ ނުވަތަ މި ޕްލޭން ތައާރަފް ކުރެވިގެން މިދިޔައީ. ދެން ކިހިނެއްތޯ ޕްލޭންގަ ބައިވެރިވާން ނުވަތަ މި އިންޝުއަރެންސް ނަންގަވަން ބޭނުންވާ ފަރާތްތަކުން އަމަލު ކުރަން މިޖެހެނީ؟ އަދި އަޅުމެން މި ޕްލޭން މީނީ ރާވާލެވިފަ ވަރަށް ފަސޭހަ ކަމާއެއްކޮށް ނެގިގެން ދާ ގޮތަށް. އެގޮތުން މަތިން އަޅުމެން މީނަނީ myallied.mv އަޅުމެންގެ ޕޯޓަލްއަށް ދުރުވެ ހަމަ ރެޖިސްޓަރ ވެގެން ދެވޭ ކަހަލަ ގޮތަކަށް. އެގޮތުން މަތިން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ވަރަށް މަދު އިންފޮމޭޝަނެއް ހަމަ އެ މައުލޫމާތެއް އެ ބޭފުޅަކު ހަމަ އަނެއް މި އެ ވެބްސައިޓްގަ ލިޔެލައިގެން ވެސް ހަމަ މި އިންނަނީ މީތި ކުރިއަށް ގެންދެވޭ ގޮތަށް. އެގޮތުން މަތިން އެ ބޭފުޅެއްގެ އައިޑީ ކާޑް ޑީޓެއިލްސް މީގަ މި ހިމެނެނީ. ދެން އޭގެ އިތުރަށް ދެން މި އިންނަނީ އެ އެޑްރެސް، އެއީ މިސާލަކަށް ހިޔާ ފްލެޓް ނަމްބަރ، ދެން އަނެއް ފްލޯޔާ، ދެން މި އެ ޓަވަރ ޔުނިޓް ނަމްބަރޔާ އިނގޭތޯ. ދެން ހަމަ އޭގެ އިތުރަށް ދެން މި އިންނަނީ ހަމަ އެކަ އެ ޕޭމަންޓް މި އިންނަނީ އޮންލައިންކޮށް. އެހާވެސް އެކަ ސްޓެޕްސްތައް މަދުކޮށް މީގަ މި އިންނަނީ. ދެން އަނެއްކާ ފާހަގަކޮށްލަން ބޭނުން އިތުރު ޑޮކިއުމަންޓްސްތަކެއް މީގަ ހުށަހަޅާކަށް ނުޖެހޭ، މި ލިޔެކިޔުންތަކެއް. އެހެންމަ އެގޮތަށްވެސް ވަރަށް ފަސޭހަވެގެން ދާނެ ގޮތަކަށް މި އިންނަނީ މި ޕްލޭން ނެގޭ ގޮތަށް. ދެން މި އިންޝުއަރެންސް ޕްލޭނެއް ނެގުމުގެ މި ބޭނުމަކަށް ވާނެ ހަމަ މި ހާލަތެއް ދިމާވެއްޖެނަމަ އިންޝުއަރެންސް ހޯދުން. އެހެންމަ ކޮބާތޯ އިންޝުއަރެންސް ހޯދަން ބޭނުންވާ ފަރާތްތަކުން މި ކޮން ކަހަލަ ހާލަތްތަކެއް މެދުވެރިވެގެންތޯ ދެން ކިހިނެއްތޯ އިންޝުއަރެންސް ނެގުމުގެ ކަންތައްތައް ހަމަޖެހިފަ އިންނާނީ؟ ފަރީދާ ދެންމެ ފާހަގަކުރެއްވި ފަދައިން މީގަ އަޅުމެން މި އެއްކަލަ އިންޝުއަރެންސް ނަންގަވާއިރަކު ގޭގަ އިނީ ކިހާވަރެއްގެ ޓީވީއެއްކަމެއް އަނެއް އައިސްއަލަމާރިއެއްކަމެއް ނުބަލާނެ. އިނގޭތޯ؟ އެނޫނިއްޔާ ބެޑްރޫމް ސެޓެއް ހުރިތޯ ވެސް ނުބަލާނެ. އެހެންނަމަވެސް އެ ކަމެއް ދިމާވުމުން، އަޅުމެން މި ދެންނެވި ފަދަ ކަމެއް ދިމާވުމުން އެބަ އަނެއް ނަންގަވާ ފަރާތަކު ވަރަށް ބޮޑު ޒިންމާއެއް އަންގަން ޖެހޭ ފަރާތްތަކެއް އެނގުން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ހިމެނޭ. އަޅުމެންގެ ހަމަ އަނެއް ކަސްޓަމަރ ކެއާ ނަމްބަރު 16330އަށް ގުޅުއްވާފަ އެ ހާދިސާ ދިމާވެއްޖެ ކަމަށް ވެއްޖެ އެކަމުގެ މައުލޫމާތު ދެއްވުން. ހަމަ އެއާ އެއްކޮށް ނުވަތަ އޭގެ ކުރިން ވެސް ވައްކަމުގެ ކަމެއް ވެއްޖާ މިސާލަކަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަންގަވަން ޖެހޭ. ދެން އަލިފާނުގެ ކަމެއް ނުވަތަ އެހެން ކަހަލަ ގެއްލުމެއް ކަމަށް ވެއްޖެޔާމުން އަނެއް އެމްއެންޑީއެފްގެ ފަޔަރ ޑިޕާޓްމަންޓަށް އެބަ އަންގަވާ. ދެން އެބޭފުޅުން ވެސް ތައްޔާރު ކޮށްދެއްވާނެ މި އަނެއް ލޮސް އެސެސްމަންޓެއް ނޫނިއްޔާމު މި އަނެއް ތަނަށްވި ގެއްލުމުގެ މިންވަރު. ދެން ހުޅުމާލޭ ހިޔާ ފްލެޓަކީ އަޅުމެންނާ މާ ދުރުގަ ހުރި ތަނެއް ނޫން. އަޅުމެންގެ އެލައިޑު ނުވަތަ އަޔާދީގެ ޓީމުން ވެސް އަނެއް ކްލެއިމްސް ޑިޕާޓްމަންޓުން ވަޑައިގަންނަވާނެ އެ އިންސްޕެކްޓް ކުރައްވަން. އެހެން ކުރައްވާ އިރު ދެން އެތަނަށް ވެފަ ހުރި ގެއްލުމެއް. އެހެންވީމަ ހަމަ އަނެއް އެ ވާ ގެއްލުމަކަށް އެ ވާ މިންވަރަކަށް ބަދަލު ދިނުމުގެ ނިޒާމެއް މި އޮންނަނީ. މުޅި ތަކަފުލް ނުވަތަ އިންޝުއަރެންސް ބިނާވެފަ މި އޮންނަނީ އެމީހަކަށް އެ ނަގާގެން އިތުރު ބޮޑު ފައިދާއެއް ވެގެން ނުވާނެ. އެމީހަކު ހުރި އަނެއް ހާލަތަށް އަނބުރާ ގެނެސްދިނުމުގެ ނޫނީ އިންޑެމްނިފައި ކުރުމުގެ ޕްރިންސިޕަލްއެއްގަ އަޅުމެން މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ، 32 އިންޗީގެ ޓީވީއެއް ހަލާކުވެއްޖެ އަޅުމެން މި ބަދަލު މިދެނީ 32 އިންޗީގެ ޓީވީއަކަށް ވާވަރަށް. އޭނަ އަދި މިސާލަކަށް 50 އިންޗީގެ ޓީވީއެއް ބޭނުންވި ކަމުގަ ވެސް ހަމަ 32 އިންޗީގެ ޓީވީއަކަށް ނުވާނެ. ދެން އޭގަ ބޮޑަށް އަޅުމެން ހަމަ ކުރިން ފަރީދާ މި ހަމަ ބާ އެއްޗިއްސަށް އާ އެއްޗިހި ދޭ ކަހަލަ ގޮތަކަށް މި އިންނަނީ. އަޅުމެންނަކަށް ސެކަންޑް ހޭންޑްގަ 4 އަހަރު ވި ޓީވީއެއް މިހާރު ގަންނާކަށް ނުލިބޭ ނޫންތަ؟ އެހެންވީމަ ދެން އަޅުމެން މި ވިސްނާ ވިސްނުމަކީ އޭނަ ޓީވީ ބެލުމުގެ ފުރުސަތު މި ދެނީ. އެހެންވީމަ އޭނަ ޓީވީއެއް އާ އެއްޗެއް ހަމަ ލިބޭނެ. އައިސްއަލަމާރި ހަލާކުވެސް ހަމަ އަނެއް އާ އައިސްއަލަމާރި ލިބޭނެ. އެއީ މީގެ ދެން އެކަމު ހަމަ ކުރިން ފާހަގަކުރެއްވި ފަދަ ކޮންމެ ޕެކޭޖެއްގަ ބޭސިކްގަ މިސާލަކަށް މި އިންނަނީ އޭސީއަށް 18,000 ރުފިޔާ. އެ ހުރިހާ އޭސީއަކަށް ތިން އޭސީ. މިސާލަކަށް ތިން އޭސީ އެޅުވޭނެ މިހާރު 18,000 ރުފިޔާ، 5,000 ރުފިޔާ ނޫނީ 6,000 ރުފިޔާގެ އޭސީ އަޅުވާ ކަމަށް ވެއްޖިއްޔާ. އެކަމު އެއަށްވުރެ ބޮޑެތި އޭސީ ނޫނީ އަގުބޮޑު އޭސީ އަޅުވާ ބޭފުޅުން ވެސް އެބައުޅުއްވޭ. މިސާލަކަށް 10,000ގެ އޭސީއެއް. ތިން އޭސީއަކަށް 18,000ކުން ނުވާނެ. އެހެން ވެއްޖެ އަޅުމެން މި އަނެއް ނަސޭހަތްތެރިވަނީ ނަންގަވާށޭ ޖެހިގެން އިން ޕެކޭޖް އެކްސެލް. އެކްސެލުން ކަވަރ ކޮށްދޭނެ މިސާލަކަށް 30,000 ރުފިޔާ. އެހެންނޫންތޯ؟ އަދި އެވަރުން ނުވާ ކަމަށް ވެއްޖެ އެވަރު ބޮޑެތި އަޅުވެންޏާ ޖެހިގެން އިން ޕެކޭޖް. އޭރުން އެހެންވީމަ އެ ބޭފުޅެއްގެ ފްލެޓުގަ ހުރި އެއްޗީގެ އަގަށް ވިސްނަވައްޗޭ ކޮން ޕެކޭޖެއްތޯ ނަގަނީ. އަދި އަޅުމެން ހަމަ އިންނާނެ ލިސްޓެއްގަ ކަވަރ ކުރަނީ މިތަކެއްޗޭ. ދެން ހަމަ ތި ފާހަގަކުރެއްވި ކަވަރ ނުކުރާ އެއްޗެއް އެ ލިސްޓުގަ ނެތް އެއްޗެއް ވެއްޖެ ކަވަރެއް ނުކުރާނެ. އިނގޭތޯ؟ އެހެންވެ ލިސްޓުގަ ހުރި ހުރިހާ އެއްޗެއްގެ ތެރެއިން އިންނާނެ ކޮންމެ އެއްޗެއް ވެސް އެންމެ ގިނަވެގެން ކޮން މިންވަރަކަށްތޯ ކޮންމެ ޕެކޭޖަކުން ކަވަރ ކުރަނީ. އެހެންވެ އެ ބައްލަވާލައްވާފަ އެ ބޭފުޅަކު އެ ފްލެޓަކަށް އިންވެސްޓް ކޮށްފަ ހުރި ވަރެއް ނޫނީ ހޯއްދަވާފަ ހުރި އެއްޗީގެ އަގަށް ކުޑަކޮށް އަންދާޒާ ކޮށްލައްވައްޗޭ. 200ގެ ޕެކޭޖެއްތޯ، 300ގެ ޕެކޭޖެއްތޯ، ނޫނީ 400ގެ ޕެކޭޖެއްތޯ ނަންގަވާނީ. އެ ބަދަލު ލިބޭއިރު އެކަލަ ކެޕާ ހަމައިން އެންމެ ގިނައިން ލިބޭނެ. އިނގޭތޯ؟ މަދުން ލިބޭއިރު މިސާލަކަށް ތިން އޭސީ 18,000 ނަންގަވާފިންޏާ އެއް އޭސީ ހަލާކުވެގެން 18,000 ރުފިޔާ ނުލިބޭނެ. ލިބޭނެ އެ އެއްޗެއް ބަދަލުކުރުމަށް ދާ ހަރަދު. އެ ވެދާނެ 5,000 ރުފިޔާ ވެސް ނޫނީ 6,000 ރުފިޔާ ވެސް. އެހެން ވެއްޖާ އެ 6,000 ރުފިޔާގެ ބަދަލު ލިބޭނެ. އިނގޭތޯ؟ އެގޮތަށް މި މުޅި އެތި ބައްޓަން ވެފަ މި އިންނަނީ. ދެން ބަދަލު ދިނުމުގަ މި ބަދަލު ދެނީ ފައިސާއިންތޯ ނުވަތަ ހަމަ މި ތަކެތިންތޯ ބަދަލު ދޭ ގޮތަށް މިއޮތީ ހަމަޖެހިފަ؟ އަޅުން މިކޮޅުން މިސާލަކަށް ކްލެއިމެއް އައިސް ހާލަތެއްގަ އަޅުމެން މި ބަދަލު ދިނުމުގަ ބަލާނީ އެ އަޅުމެން ބުނެލާނެ އިޝޫ ކުރަން ކޯޓޭޝަންސްތައް. އިނގޭތޯ؟ މިހާރު އެ ބޭފުޅެއްގެ އަތުގަ އެ ހުރި، އަޅުމެން ސަރވޭ ޓީމް ދުރުވެ ބަލަ ޗެކް ކޮށްލާފަ އަދި މީގެ އިތުރުން އަނެއް މިހާރު އެ ހުންނަ އަގު މިސާލަކަށް 32 އިންޗީގެ ޓީވީއެއް ވެއްޖެޔާމު އެ ލިބެން ހުންނަ އަގު ކޯޓޭޝަންއެއް މި އިޝޫ، މި އެ ފަރާތަކުން އެބަ ހޯދަންޖެހޭ. އެހެން އެ ކޯޓޭޝަން ހޯދީމަ އަޅުމެން މި އިންނަނީ އެ ބޭފުޅަކަށް އެ އެމައުންޓާ ހަމަޔަށް އަޅުމެން މިސާލަކަށް އެ ބުނެލި، ފިރުޝާން އެ ބުނެލިހެން މިސާލަކަށް ބޭސިކްގަ އިންނާނެ ވަކި އަދަދެއް. 8000 ރުފިޔާ ވެއްޖެޔާމު ޓީވީއަށް 8000 ރުފިޔާއޭ ބޭސިކްގަ މެކްސިމަމް ކެޕަކީ. އެހެންވީމަ މިސާލަކަށް އެ ބޭފުޅެއްގެ ޓީވީގެ އަސްލު އަގަކީ 10,000 ރުފިޔާ. އިނގޭތޯ؟ އެހެންވެއްޖެ އަޅުމެން އޭގެ ބަދަލު ދިނުމުގަ ބަލާނީ 8000 ރުފިޔާގެ ލިމިޓާ ހަމަޔަށް. އެހެން 8000 ރުފިޔާ އަޅުމެން މިކޮޅުން ބަދަލެއްގެ ގޮތުގަ ލިބިގެން ދާނެ. އާދެ، ފައިސާ އިނގޭތޯ ޖުމްލަ ގޮތެއް ހަމަ ކުރުކޮށް ދެންނެވިއްޔާ ހަމަ މާލީ ބަދަލެއް ދޭ ނިޒާމެއް މީ. އިނގޭތޯ އެ ބޭފުޅުންނަށް ވާ ގެއްލުމަށް މާލީ ބަދަލެއް. އެހެންވީމަ އެ ބޭފުޅުން އެ ދެން އަޅުމެން ބަލަންޖެހޭ ކަންކަން ބެލުމަށްފަހު އެ އަނެއް ފައިސާ ބަދަލު ދެވޭނެ. ދެން އޭގަ އަދި އަޅުމެން ބަލާލަން ވަރަށް މުހިއްމު އެއްޗެއް ކަންނޭނގެ އަނެއް އަދި ހަމަ އެ އިންޝުއަރެންސް ނުވަތަ ތަކަފުލަށް އާ ބޭފުޅުންނަށް ޑިޑަކްޓަބަލްއެއް ބުނީމަ ނޭނގިދާނެ. އިނގޭތޯ އެހެންނަމަވެސް މޮޓޯ އިންޝުއަރެންސް ގެންގުޅޭ ބޭފުޅުންނަށް އިނގޭނެ މިހާރު ޑިޑަކްޓަބަލްއެއް އިނދޭކަން 2500 ރުފިޔާ ތާޑް ޕާޓީގެ. އޭގެ މާނަޔަކީ އެ ޑިޑަކްޓަބަލްއަކީ އެއީ އެ ދިމާވާ ގެއްލުމަކުން އެ އިންޝުއަރެންސް ނުވަތަ ތަކަފުލް ޕެކޭޖް ނަންގަވާ ފަރާތުން ޒިންމާވާ މިންވަރު. އިނގޭތޯ؟ އެހެންވީ މި ޕެކޭޖުގަ އަޅުމެން ނިންމާފަ މީނދީ އެ ޑިޑަކްޓަބަލް އަމައުންޓަކީ 500 ރުފިޔާ ނުވަތަ 5%. އެހެން. އެހެންވީމަ އޭގެ މާނަޔަކީ، އަނެއް، ކުރައްވާ ކްލޭމެއް، އަނެއް، 10,000 ރުފިޔާ ކްލޭމެއް ކުރައްވައިފިއްޔާމުން އަޅުމެން 500 ކަނޑާފަ، 9500 އެފަރާތަށް ލިބިލައްވާނީ. ދެން މިސާލަކަށް އެ 5%ކީ 500 ރުފިޔާ ބޮޑު އަދަދެއް ވެއްޖިޔާމުން އަޅުމެން ބަލާނެ ބޮޑު އަދަދަށް. މިސާލަކަށް 1 ލައްކަ ރުފިޔާ ގެއްލުން ވާތަނަށް ވެއްޖިޔާމުން އަޅުމެން 500 ރުފިޔާ ނޫނޭ ކަނޑާނީ، އެ ކްލޭމެއްގެ 5%އެއް އަޅުމެން އުނިކުރާނީ. ކޮށްފަ ބާކީ މިންވަރެއް އެފަރާތަށް ބަދަލު ދޭނީ. އޭގަ ދެން އެ، އަނެއް، ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ކޮންމެ ކަމެއްގަސް އަމިއްލަ ޒިންމާއެއް އޮތުން. އޭރުން ހަމަ އެ ހުރިހާ ބޭފުޅުން އެކަމަށް ސަމާލުވުމާ، ދެން އަދި ހަމަ އަނެއް އަދި ތަކަފުލެއް ކަވަރެއް ނަންގަވާ ހުއްޓަސް އަބަދުވެސް މަސައްކަތް ކުރައްވަންޖެހޭނެ ގެއްލުން ވީހާސް ކުޑަކުރަން. އިނގޭތޯ؟ އެ ހަމަ އެމީހެއްގެ ފަރުދީ އެ ޒިންމާއެއް އެއީ އިންޝުއަރ ކުރާ ފަރާތުވެސް ނުވަތަ ތަކަފުލް ނަންގަވާ ފަރާތުވެސް އެ ގެއްލުން އެވަރު ބޮޑުވިޔަ ނުދީ ކުޑަކުރަން އަޅަންޖެހޭ ހުރިހާ ފިޔަވަޅުތަކެއް އަޅަން. އެކަހަލަ ކަންކަން ހުންނާތީ އިންނަ އެއްޗެއް އަސްލު މި މަސައްކަތް ކުރާއިރު ޑިޑަކްޓަބަލް އަމައުންޓަކީ. އެހެން މި ޕޮލިސީގަ އަޅުމެން ކަނޑައަޅާފަ ޑިޑަކްޓަކީ 500 ރުފިޔާ ނުވަތަ އަނެއް ވާ ގެއްލުމެއްގެ 5% އޭގެ ތެރެއިން ބޮޑުވާ އެއްޗެއް. އެތަ؟ އަދި އަޅުމެން ޕްރޮގްރާމްގަ ހަމަ މައުލޫމާތު ގެނެސްދެމުން މިދަނީ ހިޔާ ފްލެޓްތަކަށް ހާއްސަކޮށްގެން އެލައިޑް އިންޝުއަރެންސްގެ އިސްލާމިކް ވިންޑޯ އަދި ތަކަފުލުން މި ކަނޑައަޅާފައިވާ އިންޝުއަރެންސް ޕެކޭޖްތަކާ ގުޅޭގޮތުން މައުލޫމާތު ގެނެސްދެމުން މިދަނީ. ކުރިއަށްވެސް މުހިއްމު ބައިތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް ހަމަ ހާއްސަކޮށްގެން މި ކުރިއަށް ގެންދަނީ ހިޔާ ފްލެޓްތަކަށް އަމާޒުކޮށްގެން އަޔާދީގެ އިސްލާމިކް ވިންޑޯ، މާފުކުރައްވާ، އެލައިޑްގެ އިސްލާމިކް ވިންޑޯ އަޔާދީ ތަކަފުލްގެ ފަރާތުން މި ތައާރަފްކޮށްފަވާ އިންޝުއަރެންސް ޕްލޭނާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. އަދި އަޅުމެން ބްރޭކަށް ދިޔައިރު ހަމަ މި ވާހަކަ ދައްކަމުން ދިޔައީ މި ޕްލޭން ނެގުމާ އަދި ހަމަ މުއްދަތުތަކާ ގުޅޭގޮތުން. މި ކިހާ މުއްދަތެއްގެ ތެރޭގަތޯ މި ޕްލޭނަށް ނުވަތަ މި ހާދިސާއެއް ދިމާވެއްޖެނަމަ އެ ކަންކަން އަންގައިގެން އިންޝުއަރެންސް ހޯދުމުގެ ކަންތައްތައް މި ކުރަންޖެހެނީ؟ އަދި ހަމަ އޭގަ އުސޫލެއް ގޮތުން ހަމަ ވީހާސް އަވަހަށް ހަމަ އަންގަން ޖެހޭ އިނގޭތޯ. ހަމަ ވާހަކައިގެ ފިލޯސޮފީ ހަމަ ގުޅާ ކޯލާ އެއްކޮށް ހަމަ އަޅުމެންގެ އަނެއް އެލައިޑަށް ވެސް ހަމަ އަނެއް ކަމެއް ހިނގިކަން އެބަ އަންގަން ޖެހޭ. އަދި އަޅުމެން ނަގާ މައުލޫމާތުތަކެއް ދެއްވީމަ އެ ދެން އެކަން އަނެއް އަޅުމެންގެ އަޔާދީ އަނެއް އީމެއިލް info@ayadi ނުވަތަ ހަމަ އަޅުމެންގެ ކޯލް ސެންޓަރ 1600 އިނގޭތޯ 1600އަކަށް ގުޅާލާފައި ހަމަ އެ މައުލޫމާތު ދެއްވޭނެ. ދެން އޭގެ ފަހުން އަނެއް ކޮންމެ ފަރާތަކަސް ލިބޭނެ ފުރުސަތެއް އެ އަނެއް ވީ ގެއްލުން އަނެއް އަޅުމެންނަށް ހުށައެޅުމަށްޓަކާ އެ ބޭނުންވާ އަނެއް ސަޕޯޓިން ޑޮކިއުމެންޓްސްއާ އެއްކޮށް. އޭގެ ތެރޭގަ މި ދަންނަވާ ހަމަ ޕޮލިސް ރިޕޯޓް ނުވަތަ އެމްއެންޑީއެފުން ފަޔަރ އަނެއް ރިޕޯޓެއް ދެއްވާނެ. އެއަށް ބިނާކޮށްފަ ވީ ގެއްލުމެއްގެ އަގުކޮށްފަ. ދެން ހަމަ އެތަކެތި ބަދަލުކުރުމަށްދާ އަގާ އެއްޗެހި އަޅުމެންނާ އެއްކޮށް އަނެއް ބަދަލުކުރުމުގެ ފުރުސަތަށް އަޅުމެން މުއްދަތެއް އަރުވާނެ. އެ މުއްދަތު ތެރޭގަ ދެން އަޅުމެން ކްލެއިމްސް ޑިޕާޓްމަންޓާ އެއްކޮށް އެބަ ކުރިއަށް ދާނެ. އެހެންވީމަ އަނެއް ދެން އަޅުމެން މަސައްކަތް މިކުރަނީ ވީހާސް އަވަހަށް އެކަން ކުރޭ. އެހެންވީމަ އެ އަނެއް ގެއްލުން ވާ ފަރާތުން އެކަމުގަ އަވަސް ކުރެވޭ މިންވަރަކަށް އެ ބޭނުންވާ މައުލޫމާތު ފުރިހަމަ ކޮށްދިން މިންވަރަކަށް އަޅުމެންނަށް އެކަން އަނެއް ބަދަލު ދިނުން އަވަސް ކުރެވެމުން ދާނެ. ދެން އަޅުމެންނަށް ދާދި ފަހުން ވެސް ފެނިގެން ދިޔަ ހަމަ ހިޔާ ފްލެޓަށް މީހުން ބަދަލުވާން ފެށިތާ ވަރަށް ކައިރީގަ ހަމަ މޫސުން ގޯސްވެ ވިއްސާރުވުމުގެ ސަބަބުން ހަމަ އެކި ކަހަލަ ގެއްލުންތައް ލިބިގެން ދިޔަ. އަދި މިގޮތަށް ހަމަ ފެން ވަނުމުގެ ސަބަބުން ހިފާގެންގުޅޭ ވަރަށް ގިނަ ތަކެއްޗެއް ވެސް ގެއްލުން ވެގެން ދިޔަ. އެމަ މި ޕްލޭންގެ ދަށުން މި ކަވަރ ކުރާނެތޯ މި ޕްލޭނާ ގުޅުމުގެ ކުރިން މި ހިނގާފާ ކަންތައްތަކަށް ވާ ފައިސާ ނުވަތަ ޕްލޭނާ ގުޅުމަށް ފަހުގަތޯ މި ޕްލޭންގެ ތެރެއިން މި ކަވަރ ކުރަނީ؟ އަދި އަޅުމެން މި ޕްލޭންގަ މި އިންނަނީ 1 އަހަރު ދުވަހުގެ މުއްދަތަކަށް ނެގިގެންދާ ގޮތަށް ރާވާލެވިފަ. ދެން މީގެ އަޅުމެން ހަމަ ކަވަރޭޖް ރަން ވާނީ ހަމަ އެބޭފުޅަކު އެ ނަގާ މުއްދަތަކުން، އެ މިސާލަކަށް މިއަދު ނަގާ ކަމަށް ވަންޏާމު، މިއަންނަ އަހަރުގެ ހަމަ މި ދުވަހާ ހަމަޔަށް މި އިންނަނީ މި ޕްލޭން ކުރިއަށް ދާކާ ގޮތަކަށް. ދެން އެހެންމަ މީގެ ކުރިން ވެފަ ހުރި ގެއްލުމަކަށް އަޅުމެންނަށް އެއަކަށް ބަދަލެއް ނުލިބޭނެ. އެކަމަކު ކުރިއަށް އިން ތާގަ ވާ ގެއްލުންތަކަށް މި ޕްލޭންގެ ތެރެއިން ބަދަލު ލިބިގެން ދާނެ. ދެން ހަމަ ތި ފާހަގަކޮށްލި ގޮތަށް މި ވިއްސާރައިގަ ހަމަ ވަރަށް ބޮޑު ގެއްލުމެއް ވި ވަރަށް ގިނަ ފްލެޓްތަކަށް. ހަމަ މި އާއްމު އުސޫލެއް ގޮތުން ހަމަ އަޅުގަނޑުމެން ވެސް ހަމަ މި ހޯމް ކޮންޓެންޓްތައް މީގެ ތެރެއިން ހަމަ މި އިންނަނީ މި ހަމަ ބަދަލު ލިބިގެން ދާ ގޮތަށް. އެއީ ގުދުރަތީ ކާރިސާގެ ތެރެއިން ލިބިގެން ދާ ބަދަލެއް ވީމަ. ދެން މި އަޅުމެން އެބަ ފާހަގަކުރެވޭ ހަމަ އިންޝުއަރެންސް ނެގުމަށްފަހު ތި ފާހަގަކުރެވޭ 1 އަހަރުގެ މުއްދަތަށް މި ދޫކުރަނީ. ހަމަ 1 އަހަރު ތެރޭގަ ހިނގާ ހާދިސާތަކަށް ޕްލޭންގެ ތެރެއިން މި ކަވަރ ކުރަނީ. މިސާލަކަށް މި ގޮތަށް ހަމަ ދެ ފަހަރެއްގެ މަތިން ވެސް މިފަދަ ހާލަތެއް އިންޝުއަރެންސް ލިބޭ ފަދަ ހާލަތެއް ދިމާވެއްޖެ ނަމަވެސް، އިންޝުއަރެންސް މި ޕްލޭންގެ ދަށުން ލިބޭނެތޯ؟ އާދެ، އޭގަ އަޅުމެން ހަމަ ކުރިން ފާހަގަކުރެއްވި ފަދައިން އަޅުމެން މިހާރު މީނދި ބައްޓަންކޮށްލާފަ އަނެއް ކޮންމެ ކްލާސްއަކަށް ނުވަތަ ކޮންމެ އެއްޗަކަށް އަނެއް މިސާލަކަށް ބަދިގެ ސެޓު ވެއްޖާމު ބޭސިކްއަށް 15,000 ރުފިޔާ، އަނެއް އެކްސެލްގަ 25,000 ރުފިޔާ، ދެން 35,000 ރުފިޔާ އެކަހަލަ ގޮތަކަށް މީނެ. އެހެންވެ ފުރަތަމަ ފަހަރު ވީ ގެއްލުމުން މިސާލަކަށް އަނެއް ބޭސިކް ނަންގަވާފަ ހުރި ބޭފުޅަކު 15,000 ރުފިޔާ ތެރެއިން ގެއްލުން ބަދަލު އަޅުމެން ދިނީ 5,000 ރުފިޔާގެ ލާރި. އިނގޭތޯ؟ އެހެން ވެއްޖާ އަދިވެސް އޭނަގެ ލިމިޓުގަ ބާކީ އެބައިނެއް ނޫންތޯ މިންވަރެއް. އެހެން ވެއްޖާ އެ މިންވަރާ ހަމަޔަށް އަދިވެސް އޭނަ ދެވަނަ ފަހަރު ބަދިގެ ސެޓު ހަލާކުވިޔަސް އެ މިންވަރާ ހަމަޔަށް ލިބޭނެ. އެގޮތަށް އެ ލިމިޓުތައް ކަނޑައަޅާފަ މި ހުންނަނީ. އިނގޭތޯ؟ އަހަރަކަށް ދެވޭ ލިމިޓެއް މީ. އެހެންވީމަ އަހަރު ތެރޭގަ އެ ލިމިޓާ ހަމަޔަށް ގެއްލުންވާ ކަމަށް ވެއްޖާ އަޅުމެން އެ ކަވަރ ކުރާ ގޮތަށް އުސޫލެއް ގޮތަށް. ހަމަ ޖުމްލަ ގޮތެއްގެ އަހަރެއްގެ އެހެންވީމަ އެންމެ ގިނަވެގެން އެފަރާތަށް ލިބޭނެ އެފަރާތެއް ނެންގެވި އަނެއް ޕެކޭޖެއްގެ މިސާލަކަށް ބޭސިކެއް ވެއްޖާ 150,000 ރުފިޔާ، އެކްސެލްއެއް ވެއްޖިޔާމުން އަނެއް 250,000 ރުފިޔާ އަދި އަނެއް ޕްރީމިއަމެއް ވެއްޖިޔާމުން 350,000 ރުފިޔާ ހަމަޔަށް އެ ލިމިޓް ހަމަނުވާ ކަމަށް ވެއްޖާ ނުވަތަ އެ ބާވަތުގެ އެތީގެ ލިމިޓް ހަމަނުވާ ކަމަށް ވެއްޖާ. މިދެންނެވި މިސާލަކަށް ޓީވީ ހަލާކުވެ ޓީވީއަކަށް ޓީވީއެއް ދީފަ އިންދަ ދެން އަނެއްކާ އަނެއް އަލުން ޓީވީ ހަލާކުވެ އިނަކަސް އަދި އެހެން އަނެއް ތަކެތީގަ ލިމިޓް އޮތްކަމުގަ ވިޔަސް ޓީވީ ލިމިޓް ހަމަވެފައެއް ނޫންތޯ އިންނަ. އެހެން ވެއްޖާމަ އަލުން ޓީވީއެއް ނުލިބިދާނެ. އެގޮތަށް އަޅުމެން ފާހަގަ ކޮންމެ އެއްޗެއްގެ ވަކިން އިންނަ ލައިނެއްގަ އިންނަ ލިމިޓާ ހަމަޔަށް އަޅުމެން އަނެއް ބަދަލު ދޭ ކަހަލަ ގޮތަކަށް ހަމަޖެހިފަ. ދެން އަޅުމެން ހަމަ އާއްމުކޮށް ފާހަގަކުރެވޭ ގޭގޭގަ ހަމަ ކަރަންޓު މައްސަލަތައް ދިމާވެގެން ވަރަށް ގިނަ ފަހަރަށް މި އިލެކްޓްރޯނިކް ސާމާނު މި ހަލާކުވުމުގެ މައްސަލަތައް އެބަ ދިމާވޭ. މި އިންޝުއަރެންސްގެ ތެރެއިން މިފަދަ މައްސަލަތަކުގަ މި ތަކެތި ހަލާކުވެއްޖެނަމަ ކަވަރ ކުރާނެތޯ؟ މީގަ އަޅުމެން މި އިންނަނީ އަޅުމެން ދެންމެ ބުނެލި ކަހަލަ ކަންތައްތަކަށް އެކަނި މީގެ ބަދަލު މި ލިބިގެން ދަނީ. މިސާލަކަށް އަނެއް އިލެކްޓްރިކް ޝޯޓޭޖެއް އައިސްގެން އެވާ ގެއްލުންތަކަކަށް ބަދަލެއް ނުލިބޭނެ. އެކަމަކު މި ބުނާހެން އަލިފާންގެ ހާދިސާ އެހެންނޫނީ ދުމުން ކުރާ އަސަރުން އެހެންނޫނީ އެއްޗެއް ގޮވައިގެން އެހެންނޫނީ އަމު ފެންހޮޅިއެއް ފަޅައިން ދިޔައީ. މިސާލަކަށް މަތީ ފަންގިފިލާގަ މި ފެން ލީކޭޖެއް އިނދެގެން އަސްލު ފެންހޮޅިއެއް ފަޅައިން މިދިޔައީ. އެހެން ވެއްޖެ ހާލަތެއްގަ ހަމަ އޭގެ ވެސް ގެއްލުން ތިރީ ފަންގިފިލާގަ އުޅޭ ބޭފުޅުންނަށް އެބަވޭ. އެހެން ވެއްޖެ ހާލަތެއްގަ އެ ތަނުގެ ކޮންޓެންޓަށް ހަމަ ބަދަލު ލިބިގެން ދާނެ. އެހެން ހަމައެކަނި މި ބުނެލި ކަންތައްތަކަށް ދެން ހަމަ އޭގެ އިތުރަށް ވައްކަން ކުރުން، އެހެން ވައްކަން ކުރުމުގެ ތެރޭގަ ތަނަށް ލިބޭ ގެއްލުން. މިސާލަކަށް އަދި ހަމަ އަންނަ ފާހަގަކުރެވޭ ކަމެއް މި ސުވާލު އުފެދޭ ކަމެއް މިސާލަކަށް ކުޑަ ޕްލޭނެއް މި ނަގާ މީހަކު. އެހެން ނަމަވެސް، މިސާލަކަށް އޭގެ މި ބޭނުން ކުރަނީ ތަންކޮޅެއް އަގުބޮޑު އައިސްއަލަމާރިއެއް ނޫނިޔާމުން އޭސީއެއް. އެހެން ވެއްޖިއްޔާމުން ހަމަ ކިހިނެއްތޯ މި އެކި ރޭންޖުގެ މި ޕެކޭޖްތަކަށް އެޕްލައި ކުރެވެންތޯ ނޫނީ ހަމަ އެ ނަގާ ޕެކޭޖެއްގެ ރޭންޖުންތޯ މި ތަކެތި ލިބޭނީ؟ ބަދަލުގެ ގޮތުގަ މި ލިބޭނީ. އަޅުމެން ފުރަތަމަ ވެސް އެއްކަލަ މި ތިން ޕްލޭން ރާވާލެވިފަ މި އިންނަނީ އަސްލު ނެގުމުގެ ކުރިން އެބޭފުޅަކު އަސްލު ބަލާލަން ވާނެ މި އެމީހަކަށް އެންމެ އައިޑިއަލް އެމައުންޓަކީ ކޮބައިތޯ މިތަނުން އެބޭފުޅެއްގެ އަތުގަ ހުރި ސާމާނުތަކަށް ބަލާލާފަ. އެގޮތަށް މަތިން މިސާލަކަށް އެގޭގަ ހުރި ތަންކޮޅެއް އަގުބޮޑެތި އެއްޗެހި ވެއްޖިޔާމު އަޅުމެން ހަމަ ރިކޮމެންޑް ކުރާނީ އޭގެ ވެސް ހަމަ ދެން ހުރި ކެޓަގަރީއަށް ގޮސްގެން ހަމަ އޭގެ އެންމެ މެކްސިމަމް ޔުޓިލައިޒޭޝަން ލިބިގެން ދާ ގޮތަށް ނެގުން. ދެން ހަމަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުން މީ ހަމަ މިހާތަނަށް އަދި އަނެއް ބުނަންޏާ ރާއްޖޭގަ އެންމެ އަގުހެޔޮކޮށް ހޯމް ކޮންޓެންޓެއް ލިބިގެންދާ ހަމައެކަނި ޕްލޭންކަން. ދެން މިސާލަކަށް މި އަލަށް ނަގާ ޕްލޭނަކީ މިސާލަކަށް 200 ރުފިޔާގެ ޕްލޭނެއް ނެގި މީހަކު ޕްލޭން އިތުރަށް ބޮޑުކުރަން ބޭނުންވާނަމަ އެ ފުރުސަތު އޮންނާނެތޯ؟ މީގެ ތެރެއިން މީންނަނީ އެ އެއް އަހަރަށް މިހާރު އެ ޕްލޭންގެ ތެރެއިންނެއް ބޮޑެއް ނުކުރެވޭނެ. ދެން އެކަމަކު ބޭނުންވެއްޖެ ހާލަތެއްގަ އެވަރަށް ބޮޑު އެހެން ކަސްޓަމައިޒްޑް އެހެން ގޮތްގޮތް އެބަހުރި. އެގޮތުން މަތިން އަޅުމެންގެ ހޯމް ކޮންޓެންޓް ތަކަފުލްއަކީ އެބޭފުޅަކަށް ބޭނުން ކުރެވިދާނެ ޕްލޭނެއް. އެގޮތުން މަތިން މީންނަނީ ގޭގަ މި ބުނެލި އައިޓަމްސްތައް މިހާރު އަޅުމެން މީނަ ލިސްޓެއް އިނގޭތޯ. އެ ލިސްޓުގަ ނެތް އައިޓަމްސް ވެސް މީންނަނީ ހަމަ ބޭނުންވެއްޖެ ހާލަތެއްގަ އެޑްކޮށްގެން ހަމަ އަމިއްލައަށް ޕެކޭޖެއް ހެދިދާނެ. ގޭގަ ގެންގުޅޭ އިތުރު އެހެން ސާމާނުތަކާ އެއްޗެހި ހަމަ ނެގިގެން ދާ ކަހަލަ ގޮތަކަށް އަޅުމެންގެ ހޯމް ކޮންޓެންޓް ތަކަފުލް އޭރަށް ނަގާލަން ޖެހެނީ. އެ އަހަރެންގެ ހިޔާ މީ ހަމަ ވަކި ސްޓެންސިލްއަކަށް ހަމަ ވަކި ލިސްޓަށް އިނގޭތޯ މުދަލު ވަކި ލިސްޓަކަށް ވަކި ލިމިޓްތަކެއްގަ އަޅުމެން އަނެއް ކަވަރޭޖް ދޭ އަނެއް ތަކަފުލް ޕްލޭނެއް މި ޕްލޭނަކީ. ދެން އޭތި އިތުރަށް އޭގެ ހަމަ އެންމެ ބޮޑު ބޭނުމަކީ ހަމަ ފަރީދާ ފާހަގަކުރޭ މީ މިހާރު އެންމެ އަގުހެޔޮކޮށް އަޅުމެންނަށް ދެވޭ ޕްލޭން އިނގޭތޯ މާކެޓުގަ މިވަގުތު. ދެން އޭގެ އިތުރުން މީ އެންމެ ފަސޭހައިން ނެގޭނެ ޕްލޭން އިނގޭތޯ. އެކެ ފޮޓޯ ނެގުމާ ޑީޓެއިލް ދުމާ އެއްވެސް ކަމެއް ކުރާކަށް ނުޖެހޭ. ދެން އަދި އެ އެޕްލިކޭޝަން އެހާ ފަސޭހަ. މި ހަމައެކަނި އައިޑީ ކާޑުގެ ޑީޓެއިލްސްއާ ހަމައެކަނި އެޗްޑީސީން އެ ދެއްވާފަ އިންނަ ފްލެޓް އިންނަ ޕެޓާންއަށް ފްލެޓް ނަމްބަރު ޖައްސާލެއްވީމަ ލައްވާފަ ދެން ހަމަ އޮންލައިންކޮށް ހަމަ އަނެއް ބޭންކް އޮފް މޯލްޑިވްސް ޕޯޓަލް މެދުވެރިކޮށްވެސް ނުވަތަ އަނެއް ދެން ހަމަ އެމްއައިބީ ވެސް އަދި ނުވަތަ އެހެން އިތުރު އަނެއް ޕޭމަންޓް ގޭޓްވޭތައް މެދުވެރިކޮށްވެސް ހަމަ ޕޭމަންޓް ހެއްދެވޭނެ. ހައްދެވީމަ އޮތީ އަނެއް އީމެއިލްއަށް ލިބިލައްވާނެ ޕްލޭން އިނގޭތޯ. ދެން ހަމަ އެ އެއް އަހަރު ދުވަސް ވަންދެން ކަވަރޭޖެއް ލިބުނީ. އެހެންވީމަ އޭގެ އިތުރަށް ވަޑައިގެން 3 ލައްކަ 50 ވުރެ އިތުރަށް މިސާލަކަށް ގޭގަ އެއްޗެހި ގެންގުޅުއްވާ ބޭފުޅުން އުޅެދާނެ. އެހެން ވެއްޖެޔާވެސް ހަމަ ތި ކުރެއްވި ސުވާލަށް ދެން އަޅުމެންގެ ނަސޭހަތްތެރިވާނީ އެ އެއްޗަކަށް އަގާ އެންމެ ކާރިކުރާ މިންވަރަކަށް ކަވަރޭޖް ހޯއްދަވާށޭ. އިނގޭތޯ މިސާލަކަށް 4 ލައްކަ ރުފިޔާ ހުރި އެއްޗަކަށް 200 ރުފިޔާ ދީފަ 150,000 ނެގީމަ އެވެސް ކަވަރެއް ނުނެގުމަށްވުރެ ރަނގަޅު. އިނގޭތޯ؟ އެކަމަކު އެންމެ ރަނގަޅު އެކަށީގެންވާ ބަދަލެއް ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ ލިބޭނީ އަގާ އެންމެ އެކަށޭނެ ޕްލޭނެއް ނެންގެވީމަ. އެހެންވެ މިހާރު އަދި އަޅުމެން މި އަނެއް 3 ލައްކަ 50 ނުވާ ކަމަށް ވެއްޖެ ހަމަ ފަރީދާ ފާހަގަކުރޭ. އަޅުމެން ހަމަ ވަކި އަދި މި ލިސްޓުގަ ނެތް އެއްޗިހި ލާފަވެސް އަޅުމެން ކަސްޓަމަރައިޒްކޮށް ހަމަ ތަކަފުލް ޕްލޭނެއް ކުރިން ވެސް އަޅުމެން ދޭ. އަދި ކުރިން އޮތްތާސް އަޅުމެން ހަމަ އެ އޮޕްޝަން ހަމަ ހުޅުވިފަ އެބަހުރި އެ ކަސްޓަމަރައިޒް އަނެއް އޮޕްޝަނެއް ބޭނުންފުޅުވާ ބޭފުޅުން. ހާދިސާއެއް ހިނގައިގެން މިސާލަކަށް އެގޭގަ ބޭނުންކުރާ ތަކެތީގެ ސީދާ އަގު މި ގޭގެ ވެރިންނަށް އެވަގުތަކު މިސާލަކަށް ރިސިޓް ފޮރުވިފަ ނެތުމުގެ ސަބަބުން ނޫނިޔާމުން އެކަމާ ގުޅޭ ލިޔެކިޔުން ނެތުމުގެ ސަބަބުން އެ ތަކެތީގެ އަގު ނޭނގެންޏާމުން އެފަދަ ހާލަތެއްގަ ކިހިނެއްތޯ އަމަލު ކުރަން ޖެހެނީ؟ އަޅުމެން މީގަ މި އިންނަނީ ރިޕްލޭސްމަންޓް ބޭސްކޮށް ދެއްތޯ. އިންނައިރު ހަމަ އަޅުމެން ބޮޑަށް މި އިންނަނީ އޭރުގެ މާކެޓް ވެލިއުއަށް ބަލާފަ އިނގޭތޯ. މިސާލަކަށް މީގެ މި 4 އަހަރު ކުރިން މިސާލަކަށް ޓީވީއެއްގެ އަގާ މިއަދު ޓީވީއެއްގެ އަގާ ތަފާތު ވެދާނެ. އެހެން އަޅުމެން މިސާލަކަށް އެ އިންސިޑެންޓެއް ހެޕަން ވާ ގަޑީގަ އޭތި މިސާލަކަށް އެއީ 32,000ގެ އިންޗީގެ ޓީވީއެއް ވެއްޖެޔާ، އެ ޓީވީ ރިޕްލޭސް ކުރާނެ ގޮތަށް އަޅުމެން ބަލާނެ. އެހެން އޭގެ ރިޕްލޭސްމަންޓް މިހާރު މާކެޓް ވެލިއުއަކީ ކޮބައިތޯ ބަލާފަ ހަމަ އެ އަގަށް މި އިންނަނީ ބަދަލު ލިބިގެން ދާ ގޮތަށް. ބޮޑުވެސް ވެދާނެ، ކުޑަވެސް ވެދާނެ. އިނގޭތޯ ހަމަ އޭރު ގަތް އަގެއް ހަމަ އަޅުމެން މި ބަލަނީ ހަމަ ޓީވީއަކަށް ޓީވީއެއް ދެވޭތޯ ނުވަތަ ހަމަ އޭނަ ގެންގުޅުނު އައިސްއަލަމާރިއަކަށް އެފަދަ ހަމަ އެ ފެންވަރުގެ ނުވަތަ އެ މިންވަރުގެ ހަމަ އަނެއް އައިސްއަލަމާރިއެއް ދެވޭތޯ. އެނދު ހަލާކު ވެއްޖެޔާ ހަމަ އެނދުގަ ހަމަ ނިދާނެ ބަދަލުގެ އެނދެއް ދެވޭތޯ އަޅުމެން މި މަސައްކަތް މި ކުރަނީ. ދެން މިހާރު ހަމަ އަލަށް ތައާރަފް ކުރެވިގެން ދިޔަ ޕްލޭނެއް ވީމަ ކޮބާތޯ މިކަމާ ގުޅޭ މައުލޫމާތު ހަމަ މި ހިޔާ ފްލެޓްގެ ވެރިންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރެވެމުންދާ މަސައްކަތްތަކެއް؟ އަދި މިވަގުތު އަޅުމެން މި ބުދަ ދުވަހު އެބަ ހަމަ އަޅުމެންގެ ކްލަބް ހައުސް ސެޝަންއެއް ރޭގަނޑު 9 ގަޑި ބައިގަ ހަމަ ހުރިހާ ބޭފުޅުންވެސް އަޅުމެން ދައުވަތު އަރުވަން އެ ސެޝަންގަ ބައިވެރިވުމަށް ހަމަ ފުދޭވަރަކަށް އިންޓަރެކްޓިވްކޮށް ކުރިއަށް ގެންދާނެ. އޭރަށް ހަމަ ތި ބޭފުޅުންގެ އެއްވެސް އިތުރު ސުވާލެއް އިނދެއްޖެ ހާލަތެއްގަ ހަމަ މިކޮޅަށް ހަމަ ވާހަކަ ދެއްކޭނެ އޯޕަންކޮށް މި އިންނަނީ. ދެން އަދި އޭގެ އިތުރުން އަޅުމެން މިވަގުތު އިތުރު އިންފޯ ސެޝަންސްތަކެއް އެބަ ކުރިއަށް ގެންދަން މި ވީކެންޑްގަ 1، 2، އޮކްޓޯބަރ 1، 2، އެ ދެ ދުވަހު ހަވީރު ހަމަ އަޅުމެން ފޭސް 2ގަ ސްޓޭޝަން ވެގެން މި އިންނަނީ ހަވީރު ގަޑި 4 ޓު 6 އަށް އިނގޭތޯ. ދެން އެތާގަ ވެސް ހަމަ އަޅުމެންނަށް ވާހަކަ ދެއްކޭނެ، އިންތިޒާމް ހަމަޖެހޭނެ. އޭގެ ތެރޭގަ ހަމަ އެއްވެސް ކަހަލަ އުނދަގުލެއް ހުރެއްޖެ ހާލަތެއްގައި ހަމަ އަޅުމެން ތްރޫކޮށްވެސް އެ އިންފޮމޭޝަން ޕާސް ކުރެވިދާނެ. ދެން ހަމަ އެއްވެސް ކަހަލަ ޑިފިކަލްޓީ އުޅެންޏާ ހަމަ އެޕްރޯޗް ކުރެވޭ ގޮތަށް މި އިންނަނީ. އަދި އޭގެ އިތުރުން ވެސް އަޅުމެން ހަމަ ފްރަންޓް އޮފީސް ހުޅުވިފަ ހުންނަ ގަޑިތަކުގަ ފްރަންޓް އޮފީހަށް ވަޑައިގެންނެވިޔަސް އެ އަޅުމެން އޯކިޑް ބިލްޑިންގ މި ވެލާނާގެ ކުރިމަތީ މި އިންނަ އޮފީހުން އިނގޭތޯ ހަމަ ވަޑައިގެންނެވިޔަސް މައުލޫމާތު ލިބިލައްވާނެ. އަދި އޭގެ އިތުރުން އަޅުމެން ހަމަ 24 ގަޑިއިރު ގުޅޭ ހިލޭ ނަންބަރު އިންނާނެ 1530. އެ ނަންބަރަށް ގުޅުއްވާފަ އަނެއް ޕްލޭނާ ބެހޭ މައުލޫމާތު ބޭނުންފުޅުވިޔަސް ނޫނީ ނަންގަވަން އެހީތެރިކަން ބޭނުންފުޅުވިޔަސް އެކަން އަޅުމެން ޓީމުން ފޯރުކޮށްދޭނެ. ދެން އޭގެ އިތުރުން ހަމަ އަޅުމެން ހަމަ އަނެއް ސޯޝަލް މީޑިއާގަ ފޮލޯ ކުރައްވާ ހުރިހާ ބޭފުޅުން އެލައިޑް ފޮލޯ ކުރެއްވިޔަސް އަޔާދީ އަނެއް ފޮލޯ ކުރެއްވިޔަސް ހަމަ ސޯޝަލް މީޑިއާގަ އަޅުމެން ހަމަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މި ޕްރޮޑަކްޓާ ބެހޭގޮތުން ހަމަ އަނެއް އަރުވަމުން މިދަނީ. އަދި އޭގެ އިތުރުން އަޅުމެން ވެބްސައިޓުގަ އަޔާދީ އަނެއް .mv އަދި އެލައިޑް .mv ގަވެސް ލައިވް ޗެޓް މެދުވެރިކޮށްވެސް ހަމަ އަނެއް އަޅުމެންނާ އިންޓަރެކްޓް ކުރެވޭނެ. ސުވާލެއް ކުރެއްވުމުން އަޅުމެންގެ ޓީމުން އެ ސުވާލުތަކަށް ޖަވާބު އަރުވަމުން ގެންދާނެ. އެހެން މި ވަރަށް ގިނަ ޕްލެޓްފޯމްތައް އެބަހުރި. މައުލޫމާތު ހޯއްދަވަން ބޭނުންފުޅު ބޭފުޅެއް ނުވަތަ ނަންގަވަން ބޭނުންފުޅެއް ބޭނުންވާނަމަ އަނެއް އެކަން އަނެއް ހާސިލުކޮށްދިނުމަށްޓަކާ. ދެން މި އަޅުމެންނަށް ހަމަ ސޯޝަލް މީޑިއާ ފޮޓޯތައް ވެސް ފެނިގެން ދިޔަ މިހާތަނަށް ވެސް ހަމަ ހިޔާ ސަރަހައްދުގެ ހިޔާ ސައިޓުގަ ހަމަ މިވަނީ ހަމަ ބައެއް ހަރަކާތްތައް ބާއްވާފަ. ކިހިނެއްތޯ މި އާއްމުންގެ ޝައުގު ނުވަތަ މިކަމާ ގުޅޭ މައުލޫމާތު ހޯދުމަށްޓަކާ މީހުންގެ ޝައުގު ހުރިގޮތް މި ފާހަގަކުރެވެނީ؟ އަދި ވަރަށް ޝައުގުވެރިކަން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ފާހަގަކުރޭ. ދެން އެބޭފުޅުން ހަމަ އަނެއް އެޕްރިޝިއޭޓް ކުރައްވާ އިނގޭތޯ މިފަދަ އަނެއް ފުރުސަތެއް ލިބުނީތީ. އަނެއް ގިނަ ބޭފުޅުންނަށް ހަމަ އެ އިހުސާސް ކުރެވޭ. ހަގީގަތުގަ އަޅުމެން ދިރިއުޅުން ހިޔާ ބަދަލުކުރަން ވަރަށް ބޮޑު އަނެއް ހޭދައެއްކަން ކޮށްގެން މިދަނީ. އެހެން ވެއްޖިއްޔާ ދެން އިތުރަށް އަނެއްކާ ހޭދަ ކުރަން ވެއްޖިއްޔާމު ކޮންމެ ބޭފުޅަކު ވެސް ހުންނާނެ ހިސާބެއް ބޭފުޅަކު އަމިއްލަ ވިސްނައިނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ އެފަދަ ހާލަތެއް ދިމާ ވެދާނެ ކަމަށް ނުވަތަ މިވަރުން މި ހޯދާ ތަކެއްޗަށް ގެއްލުމެއް ވެދާނެ ކަމަށް މިހާ އަނެއް ރަނގަޅު އަގެއްގަ އެފަދަ ކަވައެއް ލިބެން އޮތީތީ އެބޭފުޅުން ހަމަ ގިނަ ބޭފުޅުން ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެކު އަޅުމެންނާއެކު ހަމަ މިހާރު ހަމަ ނަގަމުން އެބަ ގެންދޭ. ދެން އަޅުމެންގެ ހަމަ ދެން އެދުމަކީ ހަމަ ނަންގަވާ ބޭފުޅުން ވެސް އަދި ހަމަ އެހެން ބޭފުޅުން ވެސް ހަމަ އެބޭފުޅުންގެ އާއިލާއަށް ހަމަ ހިޔާ ފްލެޓް އަނެއް ލިބިލެއްވި ފަރާތްތަކަށް ހަމަ އިލްތިމާސް ކުރައްވަން މީ އަސްލުގަ އަމިއްލަ ޕީސް އޮފް މައިންޑަށް ނުވަތަ އަމިއްލަ ހަމަ އަނެއް ހިތްހަމަޖެހުމަށް އަހަރެން މިހިރީ އަހަރެންގެ މުދާ ރައްކާތެރިކަމަށް އަޅަންޖެހޭ ފިޔަވަޅު އަޅައިގެން. އިނގޭތޯ؟ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަދި އެފަދަ ކަމެއް ދިމާވެއްޖިޔާމުން އަހަރެން އަނެއް މާލީ ގޮތުން ބޮޑު އަނދަވަޅަކަށް ނޫނޭ ވެއްޓޭނީ، އަހަންނަށް މާލީ ބަދަލެއް ލިބޭނެ. އިނގޭތޯ؟ އެ ޔަގީންކަން އަޅުމެން މި އަރުވަނީ. އެހެންވީމަ އެ ވަރަށް މުހިއްމު ކަމެއްކަން އޭގެ ހިތްހަމަޖެހުމާ އެއްކޮށް އާ ފްލެޓުގަ ތިބޭފުޅުން ދިރިއުޅުން ކުރިއަށް ގެންދިއުން. ދެން މިހާރު ހަމަ މިއޮތީ ފުރުސަތު ހުޅުވާލާފަ މި ޕޮލިސީ ނެންގެވުމުގެ. އެހެންވީމަ ވަކި މުއްދަތަކަށްތޯ ކުރިއަށް ދާނީ ނޫނީ ކިހިނެއްތޯ ބައިވެރިވުން ބޭނުންވާ ފަރާތްތަކަށް މި އޮންނަނީ؟ އަނެއް މިހާރު އަޅުމެން މި ލޯންޗް ކޮށްފަ ހަމަ އަނެއް މިވަގުތު އަޅުމެން ހަމަ އަނެއް ބުނަންޏާމު އިތުރަށް އެބަ މި އަނެއް އަޅުމެންގެ ޓީމް އެބަ އެތާގަ އެބަ ހަރަކާތްތެރިވޭ. އެކަމަކު އަނެއްހެން ފަހުން ވެސް ހަމަ ބޭނުން އިންޓްރެސްޓެޑް މީހެއް ވެއްޖެ ހަމަ އަޅުމެންނަށް މި އިންނަނީ ހަމަ myallied.mv އަށް ދުރުވެ ހަމަ ނެގިގެން ދާ ގޮތަށް. ދެން މީގަ އަނެއްހެން އެ ކޮންޓެންޓްސްތައް މި ކަވަރ މި ކުރަނީ. އެހެން އަޅުމެން އަސްލު އެދުމަކީ ހަމަ އެކޮޅަށް މޫވް ކުރާ ހިސާބުން ހަމަ ވީހާވެސް ގިނަ ބަޔަކު މީގެ ޕްލޭންގަ ބައިވެރިވުން. ދެން މި އަޔާދީ ތަކަފުލްގެ ފަރާތުން މިހާރު ހަމަ މި އެކުލަވާލާފަ ޕްލޭންތަކުގެ އެއްވެސް ވަރަކަށް އިތުރަށް ގެދޮރާ ގުޅޭ ގޮތުން އެބަހުރިތޯ ޕްލޭނެއް މިފަދަ ހިޔާ ފްލެޓް ފަދަ މި ހައުސިން އަކަށް އެޕްލައި ވާނެ ފަދަ؟ ހިޔާ މި ސޯޝަލް ހައުސިން އަޅުމެން އަދި މި އަނެއްހެން ބުނަންޏާ ކަސްޓަމައިޒް ޕެކޭޖެއް މި އަދި ފުރަތަމަ ފަހަރު އިނގޭތޯ. ދެން އަދި މީގެ އިތުރަށް އަޅުމެންގެ ހަމަ ނޯމަލް ހޯމް ކޮންޓެންޓް ތަކަފުލް ވެސް އިންނާނެ. އޭގެ އެހެން އަދި ކާރިސާ ތަކަފުލް އެއީ ވެސް ހަމަ އަނެއް މިސާލަކަށް ބޮޑު ކާރިސާ ދިމާވެގެން ގެއްލުމެއް ވެއްޖެ ހާލަތެއްގަ އެބޭފުޅުން އެ ވަގުތު މިސާލަކަށް ބުނަންޏާމު އެހެން ތާކު ދިރިއުޅުން އެބަ ބަދަލު ކުރަންޖެހޭ. އެކަހަލަ ހާލަތެއް މެދުވެރިވެއްޖެ ހާލަތެއްގަވެސް މި އިންނަނީ ރެންޓަށް ވި ފައިސާ ވެސް ހަމަ އެރޭންޖް ވެގެން ދާ ކަހަލަ ގޮތަކަށް. އެހެން އެ ސިޓުއޭޝަންއަށް ވެސް އަޅުމެން އެބަހުރި ހަމަ އިތުރު އެހެން ތަކަފުލް ސްކީމްތަކެއް ހަމަ މި ބުނާހެން ފްލެޓަށް ހަމަ ހާއްސަ އެހެން ޕްލޭންސްތަކެއް. އެކަމަކު އޭގެ ތެރެ މި އެ ތަފާތަކީ ހަމައެކަނި މި ބުނާހެން ރެންޓަލް އެބައި މި ކާރިސާ ތަކަފުލްގަ އިންނާނެ އެކްސްޓްރާ އެއްޗެއްގެ ގޮތުގަ. ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ތިބޭފުޅުން ވެސް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ؟ އަދި އަޅުން ހަމަ އެންމެ ފުރަތަމަ ވެސް ފާހަގަ މީ އަޅުމެން ހަމަ އަނެއް އަޅުމެންގެ ކަސްޓަމަރުގެ އަޑު އަހާފަ އިނގޭތޯ، ހިޔާ ފްލެޓަށް ވެސް ވަޑައިގެންނެވި ބޭފުޅުންގެ އަޑު އަހާފަ ހަމަ އެ ބޭފުޅުންނަށްޓަކާ ތައްޔާރުކުރި ވަރަށް ހާއްސަ ޕްރޮޑަކްޓެކޭ. އެހެންވީމަ އަގު މިހާރު ބޮޑެއް ނުވާނެ. ދެން އާސަ އަނެއް ކަވަރޭޖް ހަމަ ވަރަށް ރަނގަޅު ކަވަރޭޖެއް އެވަރޭޖްކޮށް ހަމަ ގޭގަ ބޭނުން ވެދާނެ. ދެން އަޅުމެންނަށް ދެން ވިސްނުނު ހުރިހާ އެއްޗެއް ހިމަނާފަ ތައްޔާރުކޮށްފައި އަދި އެބޭފުޅުންނާސް ވާހަކަ ދައްކާފަ ހިމަނާފައި އަނެއް ޕެކޭޖެއް މީ އިނގޭތޯ. ދެން އަނެއް ނަގާކަށް އުނދަގުލެއް ނުވާނެ، ފޮޓޯ ނަގާ އެއްޗިހި ޑީޓެއިލް ހަމަ އެ ލާކަށް ނުޖެހޭ. މިހާރު އޭގަ އަޅުމެން ބަލާނީ ހާދިސާ ދިމާވާ އިރު އެތާނގަ ވެފަ ހުރި ގެއްލުމަށޭ ބަލާފައޭ އަޅުމެން އަނެއް ބަދަލު ދިނުމުގެ ނިޒާމް ހަމަޖެހިފަ މިއޮތީ. ދެން އަނެއް ގަންނާކަށް އުނދަގުލެއް ނުވާނެ އޮންލައިންކޮށް. އަނެއް އޮފީހަށް އަންނާކަށް ފޯމް ފުރާކަށް ނުޖެހޭ. ހަމަ ދެތިން މައުލޫމާތެއް ލާފަ އޮންލައިން ޕޭމަންޓް ހަދާލާފަ ތިބޭފުޅުން އީމެއިލްއަށް ޕޮލިސީ ލިބިލައްވާނެ. އެހެންވީމަ މި އަނެއް އަޅުމެން ވަރަށް އުފާވޭ މިފަދަ އަސްލު ފުރުސަތެއްގަ އަނެއް ހިޔާ ފްލެޓުގެ އަހުލުވެރިންނަށް މިފަދަ އަނެއް ރައްކާތެރިކަމެއް، އެބޭފުޅުންގެ މުދަލަށް މިފަދަ ރައްކާތެރިކަމެއް އަނެއް ދިނުމަށް ފުރުސަތު ލިބުނީތީ. އިނގޭތޯ؟ ދެން އަޅުމެންގެ ހަމަ އެދުމަކީ ހަމަ ވީހާސް ގިނަ ބޭފުޅުން މި ފުރުސަތުގެ ބޭނުން ކުރައްވާ ހަމަ އަމިއްލައަށް ރައްކާތެރި ވުން، ހަމަ ފައިނޭންޝަލް އިންޑިޕެންޑެންސް، ފައިނޭންޝަލް ހަމަ އަނެއް ޕްލޭނިންގެ ތެރެއިން އެ ސްޓެބިލިޓީ ވަރަށް މުހިންމޭ. ކަމެއް ދިމާވީމަ އެހެން މީހުންނަށް ބަރޯސާވުމުގެ ބަދަލުގަ މިކަމަށް ޒިންމާވާނެ އަޅުގަނޑޭ. އެހެން ދަންނަވާފަ އަމިއްލައަށް ނެންގެވެން ރައްކާތެރިކަމަށް ނަންގަވާށޭ. ދެން ހަމަ އަޅު ފާހަގަކޮށްލަން ބޭނުން މީކީ، މީ ވަރަށް ކުޑަކުޑަ އަގެއްގަ ހަމަ އެ ރައްކާތެރިކަން ލިބިގެން ދާނެ ގޮތަކަށް އަޅުމެން ފަރުމާ ކުރެވިފައި އިން އެއްޗެއް. އެހެންވީމަ އަސްލު އާއްމުކޮށް ގިނަ ބޭފުޅުންނަށް ނެގި ފެންނަނީ އިންޝުއަރެންސް އެންޑް ތަކަފުލަކީ ވަރަށް އަގުބޮޑު ހޭދައެއް ކުރަންޖެހޭ އެއްޗެއް ގޮތުގަ. އެކަމަކު އޭގެ ބަދަލުގަ އަޅުމެން މީ ސޯޝަލް ހައުސިންއަށް ހާއްސަކޮށް ހަމަ ހިޔާ ފްލެޓްގެ އަހުލުވެރިންނަށް ހާއްސަ ޕްލޭނެއްގެ ދަށުން ވީމަ ހަމަ މީނީ ވަރަށް އަގުހެޔޮކޮށް ޖީބަށް ވަރަށް ލުއިކޮށް ނެގިގެންދާ ޕްލޭނެއް. އެހެންވީމަ ހަމަ އެ ރައްކާތެރިކަން ވީހާވެސް ގިނަ ބޭފުޅުން ހޯދަވަން. ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ހަމަ ހިއްސާކޮށްލެއްވި މުހިންމު މައުލޫމާތުތަކަށްޓަކާ. ޝުކުރިއްޔާ. އަދި އަޅުމެން ޕްރޮގްރާމްގަ ހަމަ މައުލޫމާތު ހިއްސާކުރަމުން މިދިޔައީ ހިޔާއަށް ހާއްސަކޮށްގެން އެލައިޑް ކެއާ އަދި ތަކަފުލްގެ ފަރާތުން މި ހަމަ ހަމަޖައްސާފަ ނުވަތަ މިހާރު ހަމަ ބައިވެރިވުމަށް މި ހުޅުވާލާފަވާ އިންޝުއަރެންސް ޕޮލިސީތަކާ ގުޅޭގޮތުން. އުއްމީދުކުރަން މިކަމާ ގުޅޭ ހަމަ މުހިންމު މައުލޫމާތުކޮޅެއް އަޅުމެން ޕްރޮގްރާމް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވުނު ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.